ระภิกษุสามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ภาคิน ดำเนินรายการโดยเกล้ากระผม ป้อหลวงสว่าง ที่ประชุม ธาตุอินจันทร์ กกร. ลงนามประกาศ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ บ้านต้าร้องขี้ควาย ก็มาปบปะกับปี้น้องต้านผู้ฟัง จะได้นำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง ก็มาเปลี่ยนบรรยากาศ หื้อปี้น้องต้านผู้ฟังได้มาฟังขะโยมเก่าอู้ หลังจากได้ฟังสาระธรรมะต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน และผู้จัดรายก๋านของสถานี ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง เนื่องจากว่ามีหลายช่วง หลายอาทิตย์ตี้บ่ได้มาปบปะปี้น้องต้านผู้ฟัง มาหื้อวันเดียวหายแซ็บอีกอะ ต้องขอสุมาอภัยตวย ก็พยายามอะ ปี้น้องต้านผู้ฟัง พยายาม พยายาม ว่าจะบ่ขาด เพราะว่ามีปี้น้องต้านผู้ฟังจากหลายตี้หลายตาง ได้รอฮับฟังรายก๋านของป้อหลวง โทรหากั๋น ก็ต้องขอสุมาอภัยเป๋นอย่างสูง วันนี้เป๋นวันตี้จุ่มเย็น ฝนตก ตี้จริงมันตกมาตั้งแต่ตะวาละ แต่ว่าฝนเนี่ย ปี้น้องต้านผู้ฟัง มันตกบ่ทั่วกั๋น อย่างตี้บ้านป้อหลวงนี่ตะวาตกหน้อยนึ่ง วันนี้มืดวันค่ำ แล้วก็มาตกเอาต๋อนเย็นนี้ ประมาณสัก 15 นาที ก็หลายพื้นตี้ ปี้น้องต้านผู้ฟัง หลายพื้นตี้มีฝนมีลม อย่างเมื่อ 3 วันก่อนนี้ตี้จังหวัดพะเยา บ้านห้วยทรายขาวนี่ ฝนตกหนักขนาด ทำหื้อน้ำป่าไหลหลากเข้าบ้านเข้าจอง เท็จจริงแค่ไหนนี่บ่ฮู้ มีคนส่งเฟซมาหื้อผ่อ เฮาถามว่าตี้ไหนนี่ ตี้พะเยาอะ อากาศมันแปรปรวน ปี้น้องต้านผู้ฟัง ก็หื้อระวังสุขภาพตวย เสียได้แดดก็แดดฮ้อน เก๊าไม้เส้นหญ้า บ่ว่าขิงข่าจักไคร้ต้นกล้วย บ่เกยมีมาก่อน ใบแห้งต๋าย เออ ใบแห้งต๋ายหมด จ้วยเหลือตั๋วเก่าบ่ได้ เพราะมัน แดดมันไหม้ล้ำไป แดดมันเจ็บเกิน หญ้านี่ต๋าย ต้องได้รดน้ำ ถ้าบ่รดน้ำก็บ่ได้ ปลูกผักไม้ไส้เครือขึ้นต๋ามฮั้วนี่ ต้องหื้อความชุ่มเย็นกับมัน ถ้าบ่อั้นก็บ่ได้กิ๋นละ ก็ดีใจ๋ตี้ฝนตก ปี้น้องต้านผู้ฟังอยู่แถวๆ รอบนอก ตี้อยู่บ้านอยู่เฮือนเนาะ บ่ได้อยู่คอนโด บ่ได้อยู่ตึก อยู่ห้องแถวนี่น่ะ อากาศธรรมชาติเข้าเถิงบ้านเถิงจอง แต่ถ้าเฮาอยู่ตึก อยู่คอนโด อยู่ห้องแถว อยู่บ้านปูนเนี่ย ปี้น้องต้านผู้ฟัง เปิดหน้าต่างก็บ่ได้ ยุงเข้า ปิดหน้าต่าง ปิดกระจกตวยแถม ฮูดผ้าม่านตวยแถม โอ้ย มันฮ้อน ก็ต้องเปิดแอร์ ฝนตกบ่ตกก็ต้องเปิด เพราะว่ามันฮ้อน ธรรมชาติหรือว่าอากาศในยุคปัจจุบันกับแต่ก่อนเนี่ยมันจะต่างกั๋น สมัยเมื่อเป๋นละอ่อนเนี่ย ปี้น้องต้านผู้ฟังลองนึกย้อนหลังไป นอกจากจะนอนในบ้าน บ่ว่าจะเป๋นเถิมเป๋นฝา ปื๊นตันฝาตัน ปิดประตู๋หมด ลมเข้าบ่เข้าเฮาบ่สนใจ๋ แถมบ่ปอนอนในมุ้งตวยแถม นี่ มีกระดาษเหียแผ่นนึ่ง หรือว่ากระโปกนี่ เปือกไม้ เปือกไม้เนี่ย เปือกไม้บงไม้สัง เอามาพัดมาวี ก็ทำหื้ออากาศเย็นได้ อยู่ได้กั๋นเป๋นวันๆ ยิ่งเฮาไปเยียะก๋านทำงานนี่ ถ้าเสื้อผ้าตี้เฮานุ่งไปเยียะก๋านทำงานเปียะเหงื่อหื้อหน้อยเนาะ ลมพัดมา ปี้น้องต้านผู้ฟัง มันเย็น ครูบาอาจ๋ารย์เปิ้นบอกว่าเหงื่อใคนะเป๋นยาปากนึ่ง ทำหื้อสุขภาพร่างก๋าย เส้นขน รูขุมขนนี่ดี มันถ่ายเทเหงื่อใคออก แต่มาปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง อินดูคนตี้เป๋นเยียะก๋านหนัก เพราะว่าอากาศมันบ่ใค่ถ่ายเท มันจะมีลมปั๊ดขึ้นตางใต้ตางเหนือนี่บ่ใค่มีละ สมัยก่อนนี่ถ้าตื่นเจ๊ามานี่ อาแปะตี้หน้าบ้านจะบอก โอ้ สบายละ ลมล่องละ ลมล่อง ถ้าลมล่องเนี่ยมันจะหนาว ถ้าลมขึ้นตางเหนือมันจะฮ้อน เปิ้นดีใจ๋ถ้าลมล่อง อากาศมันเปลี่ยน แต่มาตึงวันนี่อากาศมันหมุนไปเลย ถ้ามีลมก็ลมนักแต๊นักว่า เอาจ๋นบ้านว่า หลังคาว่า ต้นไม้ ได้ตึงล้มตึงหัก เป๋นแถวๆ อากาศบ่เหมือนแต่ก่อน มันเปลี่ยน เพราะฉะนั้นในช่วงนี้ก็หื้อระมัดระวังก๋านกิ๋นอาหาร อาหารสุกๆ ดิบๆ นี่ บ่ว่าจะเป๋นผักไม้ไส้เคือ ปี้น้องต้านผู้ฟังตี้อยู่ต๋ามฮั้วต๋ามรอบบ้าน เวลาเฮาจะเอามากิ๋น เอามาต้ม เก็บมาแล้วก็เอามาแจ้น้ำเหียก่อน บางทีมันไปโดนสารละอองยา ตี้มันฉีดวัชพืชอะหยังต่างๆ มาเกาะติด ถ้าอู้เถิงยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง แม้นแต่ผักแคบบ่ดายเนี่ย บางทีบางเตื้อก็กิ๋นบ่ได้ เพราะอะหยัง เพราะมันเป๋นเพี้ยง ใบกฐิน ต้นกฐินเนี่ย บ่น่าจะมีเพี้ยงก็ยังมีเลย ผักขี้เหล็กเฮาว่ามันขมแล้วก็ยังมีเพี้ยงไปเกาะไปจับไปกิ๋นอยู่ ในยุคปัจจุบันเนี่ย มันเปลี่ยนไปหมด ธรรมชาติเป๋นสิ่งตี้อยู่กู้กับโลก บางครั้งก็หื้อความร่มเย็น ร่มเย็นเป๋นสุข หื้อความสุขตางก๋าย ความสุขตางใจ๋ แก่คนเฮา แต่บางเตื้อบางครั้งบางทีธรรมชาติก็หื้อความตุ๊กข์แก่คนเฮา เป๋นต้นว่าภัยพิบัติตางธรรมชาติ ฟ้าฮ้องฝนตก น้ำท่วมลมหลวง ในสมัยปัจจุบันเปิ้นบ่ฮ้องว่าลมหลวง เปิ้นฮ้องว่าพายุ ถ้าฝนตกน้อยหรือว่านัก เปิ้นก็ฮ้องว่าพายุหมดอะ พายุฝน ฝนแล้ง หรือว่าเกิดสภาวะภัยแล้งธรรมชาติ เปิ้นฮ้องว่าภัยธรรมชาติ หรืออุบัติภัยธรรมชาติ นั่นก็คือเกิดขึ้นเพียงชั่วระยะนึ่ง แล้วก็ผ่านไป มันเป๋นภัยธรรมชาติตี้เกิดขึ้น และก็มีก๋านแปรปรวน เปลี่ยนแปลงบ่แน่นอน รวมไปเถิงจีวิตของคนเฮาเมื่อเกิดขึ้น ก็มีก๋านแปรเปลี่ยนและแตกสลาย บ่มีอะหยังคงอยู่ได้ในโลกนี้ ตี้ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ ว่าบ่มีอะหยังจีรังยั่งยืน ธรรมชาติตี้มักมีเกิดขึ้นกับคนเฮาก็คือสิ่งตี้ผูกพันกับจีวิต เป๋นต้นว่าก๋านทำมาหากิ๋น บางคนก็ตุ๊กข์ บางคนก็ร่ำรวย บางคนก็ตกต่ำ จ๋นเถิงกับล้มละลาย จ๋นหมดตั๋วไปเลยก็มี ถ้าใผเจออย่างตี้ว่าเนี่ย ปี้น้องต้านผู้ฟัง หื้อตั้งสติเน่อ หื้อตั้งสติ หื้อทำความเข้าใจ๋กับมัน อะหยังจะเกิดป่อยมันเกิด บ่จ๋ำเป๋นจะต้องไปกุ้มอกกุ้มใจ๋ บ่ต้องไปเครียด บ่ต้องไปฆ่าตั๋วต๋าย หื้อใจ๊เวลาตี้มีรวบรวมสติพักผ่อน แล้วก็เฮียนฮู้กับวิธีก๋านแก้ไขกับมัน มุ่งหาประสบก๋ารณ์เพิ่มเวลาในก๋านเฮียนฮู้ ศึกษาประวัติ ปฏิบัติชีวิตในแนวตางตี้ถูกต้อง ค้นหาข้อธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า เก็บมาเป๋นข้อคิดสะกิดเตือนใจ๋ แล้วสักวันนึ่งเฮาจะปบปะกับตางสว่าง เฮาจะปบปะกับหนตางตี้สามารถแก้ไขหื้อเฮาออกจากปัญหานั้นได้ ถ้าใผมีความตุ๊กข์ หื้อยึดเอาธรรมะเป๋นตี้ปึ้ง แล้วจะดับตุ๊กข์ไปเอง ความตุ๊กข์นั้นจะหาย จะพ่ายไป เพราะคนตี้มีธรรมะนั้นได้จื้อว่าเป๋นผู้ตี้มีสติ เมื่อคนเฮามีสติปัญญาเกิด ปี้น้องต้านผู้ฟัง ปัญญาของคนเฮานั้น ถ้าเฮาจ้างใจ๊ ใจ๊มันหื้อเป๋นประโยชน์ จักเกิดประโยชน์อย่างมากมายมหาศาล นำเอาหลักธรรมอันเป๋นกำสั่งสอนขององค์พระบรมศาสดา หรือองค์พระสัมมาสัมพุทธเจ้า ปฏิบัติ ธรรมะอันเป๋นกำสอนของพระพุทธองค์ สอนหื้อคนเฮาตังหลายผ่อโลกและชีวิตต๋ามความเป๋นจริง บ่หื้อประมาท บ่หื้อลุ่มหลง บ่หื้อลุ่มหลง บ่หื้อมัวเมา เมื่อความตุ๊กข์ยากเดือดร้อนเกิดขึ้นกับตั๋วของเฮา เฮาจะได้ใจ๊สมาธิสติปัญญา เผชิญหน้ากับมัน ปี้น้องต้านผู้ฟังหื้อจ๋ำไว้เป๋นอุทาหรณ์ เปื้อเป๋นหนตางในก๋านแก้ไขและดับทุกข์ ฮู้จักป๋งและปลดป่อยปัญหา แล้วก็แสวงหาสาเหตุแห่งสิ่งตี้มันเกิดขึ้นกับเฮา ทุกอย่างมันจะมีเหตุมีผล พยายามสลัดสิ่งตี้บ่ดีบ่งามตี้มันเกิดขึ้นกับจีวิตของเฮาออกไปจากจิตจากใจ๋ ครูบาอาจ๋ารย์ต้านสอนไว้ว่า หื้อทิ้งความทุกข์อกทุกข์ใจ๋นั้น หื้อมันป๊นออกจากไปตั๋วเฮา ทุกปัญหา ปี้น้องต้านผู้ฟัง คนมนุษย์เฮาเนี่ย จะต้องแก้ไขได้ บ่ต้องกั๋วมัน รักษาตั๋วกั๋วกรรม อย่าทำชั่ว จะหมองมัวหม่นไหม้ไปเมืองผี จงเลือกทำแต่กรรมตี้ดีๆ จะมีความสุข ป๊นทุกข์ภัย คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เป๋นสัตว์โลกชนิดนึ่ง ซึ่งมีความเป๋นอยู่เหมือนกั๋นกับสัตว์ตังหลาย คือก๋านกิ๋น ก๋านนอน ก๋านกั๋ว ก๋านสืบพันธุ์ คนมนุษย์เฮานี่เป๋นสัตว์ประเสริฐกว่าสรรพสิ่งใดในโลก มีเบญจศีล เบญจธรรม หรือว่าคุณธรรม จริยธรรม เป๋นผู้มีตี้จิตใจ๋สูง มีจิตใจ๋สูง เป๋นผู้ฮู้ ฮู้จักสิ่งตี้เป๋นประโยชน์ และก็สิ่งตี้บ่เป๋นประโยชน์ จึงมีกำกลอนกล่าวไว้ว่า หากแม้นมนุษย์คนใดไร้ธรรมประจ๋ำจิต มีจีวิตก็จักหมดศักดิ์ศรี จักมีค่าเทียบเท่ากับสรรพสัตว์ในปัตตภี เพราะมีจีวิตตี้ไร้ค่าอย่างน่าเสียดาย ผู้ประพฤติธรรมสมควรปฏิบัติตนอย่างใด ปี้น้องต้านผู้ฟัง หื้อสำรวมก๋ายวาจ๋าหื้อผ่องแผ้ว จะไปดูหมิ่นเหยียดหยามคนอื่น หรือใผผู้นึ่งผู้ใด บ่เพิ่มความตุ๊กข์หื้อกับเปิ้นคนอื่น และก็ตั๋วเอง บ่สร้างความเศร้าหมองหื้อกับใผ บ่ทำร้าย แม้นว่าจะกึ๊ดฮ้ายกับคนใดคนนึ่ง หื้อพยายามทำตนหื้อเป๋นตั๋วอย่างกับคนอื่น อย่างน้อยๆ ก็ลูกเต้าครอบครัวของเฮา พยายามทำเรื่องเล็กหื้อเป๋นเรื่องน้อย จะไปเอามาเป๋นเรื่องใหญ่ สิ่งตี้บ่ดีอู้จะไปอู้ เนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ปี้น้องต้านผู้ฟัง อ่ะ ก็จะมาหื้อฟังค่าวสักบทก่อนเนาะ เจิญครับ บุญญาปาละ พระปอปิตา มีเต้าได้จะฟัง เน่อลูกเต้า บุญต้านล้นเหลือเหนือหัวต่างเก๊า เป๋นสัตว์บังเงาลมพัก ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน กูณป้อ 21 กูณแม่ 12 ปิตามารดร เป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาจ้าง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยาฮัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู่ ภาระตังหลายป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋นหนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน หลับเดิกลูกเจ้า ฮิเข้าหอมของ เหื่อป้อไหลนอง บ่มีว่างเอื้อน อันนี้ก็เป๋นความหมายความตุ๊กข์ของป้อ ตั้งแต่แม่ปามานี่ป้อจะต้องตุ๊กข์ ต้องเซาะว่าหากิ๋น ต้องเยียะก๋านสะปะ เก็บหอมออมสตางค์ไว้ เพื่อวันตี้แม่เกิดลูกคลอดลูกออกมานี่ จะได้มีสตางค์ใจ๊ จะได้มีสตางค์เอาแม่ไปหาหมอ ส่วนใหญ่จะไปหาหมอหมดอะ ปี้น้องต้านผู้ฟัง ยังบ่ตันเกิด แต่ปอฮู้ละว่าเป๋นแม่ญิงป้อจาย สมบูรณ์บ่สมบูรณ์ฮู้ก่อนละ สมัยปัจจุบันนี่ มันเป๋นสมัยหูติ๊บต๋าติ๊บ เอ้า มาฟังค่าวบทต่อไป ปี้น้องต้านผู้ฟัง ตุ๊กขังโลเก สัพเพวะตุ๊ก ตุ๊กข์ในโลกสงสารเปิ้นเล่าจ๋าไว้ มี 108 ประก๋าน เกิดมาปบปานมนุษย์ลุ่มใต้ ตุ๊กข์ฮ้อนตุ๊กข์หนาวเจ็บ เป๋นเมื่อยไข้ ตุ๊กเป๋นหวัดไอกระเพาะ ตุ๊กน้ำปักตี๋น ตุ๊กเป๋นหนี้นัก ตุ๊กโรคซับจ๋าง ตุ๊กจ่มตุ๊กค้างกับลูกกับเต้า ตุ๊กอิดตุ๊กหิว คนแก่คนเฒ่า ตุ๊กบ่มีแฮงอ่อนพัก ตุ๊กของหนุ่มสาว ตุ๊กเรื่องความฮัก อกหักบ่ได้วิวาห์ ป้อม่ายแม่ฮ้าง ตุ๊กอยู่เอกา ตุ๊กของจาวนา ขายข้าวบ่ได้ ตุ๊กเซาะหากิ๋นเลี้ยงต๊องปากไส้ ตุ๊กขายลำไยยากล้ำ ตุ๊กข้าวแห้งต๋ายฝายบ่มีน้ำ ตุ๊กเมื่อเข้าถ้ำดับไฟ ตุ๊กกิ๋นข้าวแก๊น ตุ๊กแน่นหัวใจ๋ ตุ๊กเมื่อยกไซบ่มีป๋าเข้า ตุ๊กบ่มีใผมาเยียะกิ๋น นึ่งข้าวตักน้ำ ตุ๊กมีลูกนัก ตุ๊กมีหลานหลาย ละวุ่นละวาย ส่ำปี้ส่ำป้อ ตุ๊กของทหารไล่จับม่านฮ้อ ตี้ลุกลามเขตค้าย ตำรวจสำเร็จ ตุ๊กจับผู้ร้าย ตุ๊กบ่าวบ่ฮัก ตุ๊กสาวบ่หุม ตุ๊กถูกเปิ้นลุมบุบตี๋เข่นฆ่า ตุ๊กตี้เป๋นลุงบ่มีแม่ป้า ตุ๊กไร้วงศาอาวอาปี้น้อง ตุ๊กบ่ได้แต่งได้ย้องครัวงาม ตุ๊กจีบนักร้อง ตุ๊กกิ๊กมาต๋าม ตุ๊กน้องเมียบ่งาม ตุ๊กยามกิ๋นข้าว ตุ๊กมีผัวขี้เหล้า ตุ๊กลูกตุ๊กผัวมัวเมาเล่นไพ่ ตุ๊กเขาบ่ใซ้เงินยืม ตุ๊กมีกือ นำกำนันแก่บ้าน ตุ๊ก อปต. ก็มีหลายด้าน เรื่องก๋านบ้านเมืองสะปะ สจ. สส. ตุ๊กมีภาระปัญหาต้องใซ้ชุมชน ตุ๊กไข้หวัดนก ตุ๊กสัตว์ปีกขน เกษตรต๋ำบล หกเหนือล่นใต้ ตุ๊กของหมอฮักษาโรคไข้ แผวหวัดไอโรคเก๊า ตุ๊กคนส่งของ ต้องหลับดึกลุกเจ๊า ตุ๊กลืมหมาเข้ายามแลง ตุ๊กบ่มีถ้วยจ๊อน ตุ๊กยามเมื่อกิ๋นแก๋ง ตุ๊กบ่มีเมียแปง ตุ๊กเหงานั่งไห้ พ่องตุ๊กเป๋นเออ พ่องตุ๊กเป๋นใบ้ ต๋ามกำตวยตันจวบปบ ตุ๊ก ธ.ก.ส. ตุ๊กใจ๊หนี้บ่ครบ ขายข้าวบ่ได้ราคา ตุ๊กพระหน้าแล้ง ตุ๊กแน่นตุ๊กหนา ตุ๊กต๋อนศรัทธา ลืมส่งข้าว ตุ๊กใผตุ๊กมัน ตึงหนุ่มตึงเฒ่า ต๋ามกำคนเฮามนุษย์ ตุ๊กยามเมื่อเป๋นตุ่มหมื่น หายาทาบ่หมด ตุ๊กยามเมื่อห่มผ้ามันขัน ตุ๊กมวลฝูงนี้ตี้ว่าสักกั๋น บ่เต้าเตียมตันเต้าตุ๊กตั๋วข้า ตุ๊กใจ๋เป๋นครู อยู่ก๋องทัพหน้า ปลูกฝังปั๋ญญาความคิด สอนลูกสอนหลานเก่งกล้ามีฤทธิ์ หื้อคิดร่ำสร้างความดี ฮักปี้ฮักน้อง ฮักศักดิ์ฮักศรี ยาบ้ายาอี บ่ดีเข้าใก้ ฟังกำสั่งสอนวิงวอนเก่าจี๊ หื้อเว้นจากห้องอบาย ก็ปี้น้องตี้สนใจ๋ จะเขียนค่าวเข้ามาในรายก๋านก็เขียนมาได้เน่อ เขียนมาได้ มันเหมือนกั๋นก็บ่เป๋นหยัง ปี้น้องต้านผู้ฟัง เหมือนกั๋นก็บ่เป๋นหยัง ซ้ำกั๋นก็บ่เป๋นหยัง เขียนมาคนละตี้ละตาง บ่เป๋นหยัง อันนี้ก็ของแม่อุ๊ยศรีแก้ว ศิรินทร์ อันนี้เรื่องอะหยังวะเนี่ย อ๋อ กำจ่มพญาพรหม อยู่ดีๆ อย่าหนีจากไฟไปเปิ้งหิ่งห้อย อย่าแอ่วกิ๋นเหล้า อย่าเลี่ยมไปลักของวัด อย่ามัดงัวมัดควายไว้ใก้ถนนหนตาง อย่าจุพางครูบาอาจ๋ารย์และป้อแม่ อย่าแว่ดูเปิ้นเล่นก๋านพนัน อย่าผันคบคนขี้ลัก อย่ามักอู้หาเรื่อง ผิดข้องร้องเถียงกั๋น อย่าไปผันหาแม่เฮือนและสาวตี้เปิ้นมีเจ้าของ อันนี้ก็คุณธรรมประจ๋ำชีวิต ก็เดี๋ยวก็จะเอากำบ่าเก่ามาอู้ เดี๋ยวจะจ๊อยมันสักบทสองบทก่อนเนาะ ตะกี้แม่จันทร์รักษัตริย์ เป๋นแฟนพันธุ์แท้ของรายก๋านเนาะ ปี้น้องต้านผู้ฟัง แม่จันทร์รักษัตริย์ บ้านแม่ตาใน ตำบลปงดอน แจ้ห่ม ลำปางนี่นะ ขนาดหนาวขนาดนั้นเลยนะ อี่แม่ถ้าอยู่ในเฮือนมัน โทรมานี่นะ ปื้นกะล่างนี่มันลมนึ่งเข้าซุยๆ อะ เพราะมันมีห้อมดอยเนาะ แม่เปิ้นอยู่เมือง ตังลุ่มดอย อากาศต้องเย็นแน่ๆ ตี้แม่ตาใน ปงดอน แจ้ห่ม ลำปางนี่นะ เปิ้นก็อุตส่าห์โทรมา ก็จะเอาค่าวของแม่มาอ่านเหียกำ พญาบ่าวเคินส่งค่าวมาแล้วเนาะ เตรียมไว้เนาะ พญาบ่าวเคิน บ่าเดี่ยวนี้ เปิ้นจะประกวดค่าวฮ่ำกั๋น มีสาวๆ จะมาประชันค่าวตี้ห้องส่งสถานีของวัดฝายหินนี่หลายคนนะเนาะ จองมาแล้วเดนะ บ่ต่ำห้าคนละ ตี้จะมาอ่านค่าว บางคนโทรมาบอกว่า ต้องหื้อเวลาอี่แม่สัก 15 นาทีพ่อง มีแม่คนนึ่งโทรมาขอ 20 นาที โอ้ ได้ จะเอากี่นาทีก็บ่เป๋นหยัง ตี้เอามาอู้อย่างอี้นี่ เพราะว่าพญาบ่าวเคินฟังอยู่ เจียงฮายนี่ฮับได้เป๋นตี้ ปี้น้องต้านผู้ฟัง อย่างเวียงก๋าหลงนี่ เวียงป่าเป้านี่ แม่ขะจานนี่ แถวๆ บ่อน้ำฮ้อน แถวๆ ป่างิ้ว เวียงป่าเป้าตังบน บ้านบน แล้วก็บ้านป่างิ้วตังลุ่ม นี่ได้ยินถี่ ได้ยินถี่ แต่แม่สวยนี่บ่แน่ใจ๋ ตี้โทรมาเนี่ย พญาบ่าวเคินอยู่เจียงฮาย ฟังไว้เนาะ ตะกี้นี่เปิ้นขอเป๋นวันตี้ 19 เดี๋ยวป้อหลวงจะไปหาผู้อำนวยก๋านก่อน ถ้าบ่วันตี้ 19 กับวันตี้ 18 2 วันเนี่ย เตรียมไว้ เตรียมไว้ เสียงก็บ่ค่อยดี ปี้น้องต้านผู้ฟัง มันตึงได้อยู่ในยางแต๊ ตางห้องส่งสถานี รถเปิ้นมาสองรอบละ มาคราวก่อนก็บ่ปะป้อหลวง มาวันนี้นัดหมายกั๋นจั้นดี โอ้ ซ้ำปะ แถมเฮาซ้ำไปติดงานสองงาน ปานปอโทรศัพท์ซ้ำมาลุ ทำไม ได้ใหม่แต๊ๆ ใจ๊เนี่ยบ่เก่งเต้าใดเต้านะ โอ้ ลุอำละ บ่าเดี่ยวนี้ดีมาละ ก็เลยต้องไปเซาะหาใหม่ ก็จะมาว่าตังป๋ายเนาะ เศรษฐกิจพอเพียง ต้านใดตี้สนใจ๋ก็โทรมาได้เนาะ 053110638 อันนี้บ่เสี้ยงนัก 0531110638 ขณะตี้จัดรายก๋านนี่มันมีอยู่ข้างเนี่ย แต่ถ้าบ่ได้จัดรายก๋าน ถ้าโทรมานี่เกินสองเตื้อ มันก็จะตัดเป๋นแฟกซ์ จี นเฮาบ่นัก อย่าฟักหลายเคียง เอามอกพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด จีวิตต่อสู้วันวัน จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตง บ่แฟง บ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊ นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตต๋ายด้าน คงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊ามอกอยู่ได้ ก๊ามอกอยู่ได้ ก็ต้องขอสุมาเต๊อะนะแม่อุ๊ย เสียงตึงบ่ดีเต๊อะนะ วันนี้นะ มันเป๋นจะได้มุกบอกตึงถูก อาจจะเป๋นเพราะว่ามันได้ย้างตวยเนาะ มันได้พัก อ่ะ อ่านข่าว จ้อยของแม่จันรักษัตริย์ แม่ต๋าในปงดอน แจ้ห่มลำปางเสร็จเรียบร้อย แม่อุ๊ยศรีแก้วศรีรินทร์ก็นอนฟังอยู่ ฟังจ้อยเอาตังป๋ายมันเนาะ ถ้าว่าเอาตึงหมดมันจะยาว เพราะว่าบ่าเดี่ยวนี้เลอะ ได้เวลา 1 ชั่วโมงพอดีหั้น อู้กั๋นมาได้ 1 ชั่วโมงละ แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดเถิงบุญคุณแม่เลี้ยง แม่อุ้มหอบนายนัก ข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กใจ๋เยียะก๋านตึงเฒ่า ปอหิวแฮงรวยอ่อนนัก ลูกเต้าเตียมใจ๋เป๋นเตวทัต มาทัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปั๋นลูกเต้า บัดเดี๋ยวนี้เฮย บ่มีใผเฝ้ามาสัวตุ้มลาแม่ไว้ น้อยอกหมองใจ๋กับเจ้าลูกไท้ แม่นั่งสีต๋าไห้ตึงวัน กึ๊ดฮอดแม่เลี้ยงลูกเต้าจอมขวัญ แม่หวังสุขบานป้อยตุ๊กข์โศกเศร้า แม่หวังกิ๋นแฮงซ้ำก๋ายเป๋นเจ้า บ่ฮู้หนักเบาถอยจ๊า หวังขึ้นสวรรค์อินทร์พรหมจันทร์ฟ้า ซ้ำบ่มหญ้าเปอะดิน แม่เลี้ยงจีวิตอินทรีย์หากิ๋น เลี้ยงลูกจายญิงเด็กขาหนุ่มน้อย บ่ใจ้แข้งจ๋าเน่อนายน้องน้อย ต๋ามกำมีบอกตัก หื้อจ๋ำใส่ใจ๋ เน่อเจ้าลูกฮัก เหมือนกั๋นจู้ผู้หญิงจาย เดี๋ยวผ่อข้อความก่อนเน่อ อันนี้จากคุณพร คุณพร ขอจ๊อยเรื่องยาเสพติด เออ เรื่องยาเสพติดก็เดี๋ยวเซาะหากั๋นเน่อ เซาะหาก่อน อ่ะ ต่อยาเสพติดหื้อหน่อย จบแล้วจะหื้อฟังเพลงสักเพลง เป๋นก๋านพักยก จะได้ใส่น้ำเหียกำ อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายเถิงบ่เลือกหน้า ขอวิงวอนปี้น้องเจ้าข้า อย่าตกเป๋นทาสของมัน ถ้าโดนจับแล้ว มีโต้ษมหันต์ หลายปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ไก๋ บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้ว บ่แคล้วหม่นหมอง คนน้ำต๋านองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเว่ยเว่ย ถ้าติดมันแล้ว อย่ามัวนิ่งเฉย ขะใจ๋เว่ยเว่ย อย่าไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของดีอื่นมีเยอะแยะ เป๋นต้นว่ากีฬา มีหื้อของแวะ เปื้อสุขภาพอันเฮามี ป้อแม่ปี้น้อง มีศักดิ์มีศรี ลูกหลานเป๋นคนดี มีต๋ามีหน้า อันนี้ก็เรื่องยาเสพติด ก็ส่งมาจากคนฟัง ปี้น้องต้านผู้ฟัง ส่งมาเต๊อะ ปี้น้องต้านผู้ฟัง มันเหมือนกั๋นก้ำเป๋นหยัง มันเหมือนกั๋นก้ำเป๋นหยัง บ่ต้องเป๋นห่วง ใผบ่ว่าหยังหรอก มันเป๋นวรรณกรรมปื๊นบ้าน มนุษย์เฮานี้มีสองจีวิต ต๋ามดั่งบพิตรองค์พระสัตถา อบรมสอนมา นึ่ง ใจ๋เฮาหนา สอง คือกายาร่างก๋ายใหญ่กว้าง ต้องหมั่นศึกษาหาตางแต่งสร้าง หื้อใสเปล่งวางเรียบร้อย มโนใจ๋เฮาอย่าหมองต่ำก้อย อุตสาห์สืบสร้างตางดี ร่างก๋ายเฮานั้นหื้อหมั่นขัดสี งดงามใสดี จื้นบานต๋าหน้า เมื่อคนตังหลายหมู่เฮาเจ้าข้า ทอดทัศนาหันแล้ว จื้นบานหวานใจ๋บ่กล้ากาดแก้ว ย้อนศีลธรรมเจ้าพุทธา อย่าลืมอย่าละ ปิต๋ามาต๋า ป้อแม่ครูบา เคารพกราบไหว้ จักเป๋นกุศลบันดลส่งให้ สุขก๋ายใจ๋ไปแต๊ตั๊ก ป๊นความยากจ๋นบ่อัตคัด ปะสิ่งแต่อันดีงาม ย้อนธรรมพระพุทธ และแก้วตังสาม จีวิตดีงามเหมือนกั๋นทั่วหน้า เหมือนจะขึ้นก๊างใผ ป บ่ถ้ามาแป๋ง แตกต๋ามันตึงแยงลู่แซงกั๋นขึ้น เจื๊อจ้าดเตียวดินหากิ๋นตี้ตื้น ใผบ่ถ้าแป๋งมันยกขึ้นใส่ก๊าง มันตึงบ่ติด มันตึงบ่หวัน ห้อมใผห้อมมัน เปิ้นแป๋งมาจาอี้ กำบ่าเก่า เรื่องเฮียน เรื่องฮู้ เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตาน เปิ้งบุญตุ๊เจ้า เรื่องเก่าเรื่องหลัง หวังเปิ้งคนเฒ่า ตี้สมควรเฮาใค่ฮู้ ล้อมฮั้วไฮ่สวน เปิ้งเสาหลักกระตู้ เพราะมันมั่นสมควร ผักกาดนอกฮั้ว ผักจีนอกสวน มันสมเปิงควรกับลาบป๋าซ้อย กับลาบป๋าซ้อย โอ้ มันหายากเน่อ ปี้น้องต้านผู้ฟัง ป๋าซ้อยมันเดียวนะ ก็ขอขอบพระคุณต้านป้อกำนันสกล ศรีนุช ถนนไทยล้านนา ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง บ่ฮู้ว่าเปิ้นฟังตางวิทยุ หรือว่าฟังตางไหนบ่ฮู้ แล้วกับป้อกำนันเมืองแป้ โทรมาหาตะวา ก็จ๋ำบ่ได้ว่าเปิ้นอยู่ตำบลอะหยัง ว่าได้ติดต๋ามฮับฟังรายก๋านของป้อหลวงอยู่เป๋นประจ๋ำเน่อ ป้อหลวงเน่อ จ๋ำผมได้ก่อ ผมอยู่เมืองแป้ไปนะ ว่ะ เออ บ่ฮู้ว่าฟังตางใด ลืมไป ลืมถาม อย่างป้อกำนันสกล ศรีนุชนี่ หัวเวียง อำเภอเมืองลำปางนี่น่าจะฟังได้อยู่ เพราะว่าแถวสบค่อมนี่ฟังได้ชัดเจน ฟังได้ชัดเจน เมินน่ะ บ่ได้ไปแอ่วบ้านสบค่อม บ่ได้ไปแอ่วหาอี่แม่ วันนั้นโทรมาหา ถ้าป้อหลวงมาหานะ อี่แม่จะนึ่งผักไว้รอเนาะ อี้เนาะ โอ้ แล้วเอาหื้อมาสองกะละมังเป๋นผักนึ่งหมด เอามาใส่ตู้เย็น กั๋นจะกิ๋นก็เอามาอุ่น ถ้าบ่ได้นึ่งก็ยังปอฟังอยู่ เอามาใส่ตู้เย็น ถ้าเฮาจะกิ๋นวันหน้าก็เอามานึ่งกิ๋น พออู้ตางรายก๋านวิทยุบอกว่า ปี้น้องต้านผู้ฟังตังหลาย คนสมัยก่อนนี่เปิ้นนึ่งเอาโลดผัก แล้วเอามากับน้ำพริกข่าพ่อง มากับน้ำพริกฮ้าพ่อง มากับน้ำพริกมะเขือส้มพ่อง มันมีโปรตีน บ่าเดี่ยวของเล่นเอาง่าย เอามันโวยวาด ตักน้ำใส่หม้อแก๋ง ยกเข้าใส่เต๋าแก๊ส พอน้ำเดือด บ่เถิง 5 นาทีมันเดือดแล้วลูก เอาผักเข้าจุ่มในหม้อ บ่มีวิตามินออกหมด ปี้น้องต้านผู้ฟัง น้ำผักออกไปหมด แล้วมากับน้ำพริกมันก็มีโปรตีน โอ้ แม่อุ๊ยได้ท่านึ่งผักไว้หื้อสองกะละมัง อันอี่แม่เอาวิตามินเอเถิงแซดหื้อป้อหลวง เออ ทำลายนึ่งไปจ๊อยเจียงฮาย อันนี้ถ้าอู้ย่อ ถามแม่ครัวอยู่ตังหลังใก้ๆ เฮาน่ะ เอิ้นถามกั๋นดังแต๊ดังว่า อันนั้นอะหยังน่ะ มึงเอาย่อปกกั๋นน่ะ เนาะ หาว่าเอาย่อปก ตี้จริงเฮานึก เฮาได้ยินเฮานึก เออ น่าจะเป๋นลาบควาย มาย่อปกตังบนเนาะ ตังหน้าถ้วย เปิ้นผ่อมาหันตังในเอิ้นถาม อันนั้นอะหยัง มึงเอาย่อปกหน้ามันเหีย ลาบใหญ่ ใผว่าสักเตื้อเอาลาบมาหื้อเปิ้น ป้อหลวงมันจะไปกิ๋นจาใด เอาไปคั่ว เนาะ เนาะ เขยน้องเอาลาบไปคั่ว โอ้โห เป๋นดีใค่โคตร บางรายโลดมาผ่อ มีไหนอีกเนาะ ก็อู้ก็ก้อยก็มาอู้นะ อู้เฮาได้ยิน ยังเยอะหน้าผ่อ อ๋อ ไอ้กูก็เดียวว่าตั๋วใหญ่ตั๋วหลวง ตั๋วเต้ามันยังหุ้ยเฮ้ย อู้ดังเลยนะ หน้าตี้อู้มองได้ยินกั๋นคนสองคนนี่ เฮาก็อายเหมือนกั๋นโลดเนาะ พระบ้านเปิ้นทูลหัว นี่เป๋นกำบ่าเก่านะ ตี้ป้ออุ๊ยแม่อุ๊ยเปิ้นเขียนส่งมาหื้อ เปิ้นบอกว่าพระบ้านเปิ้นทูลหัว พระเจ้าตั๋วมีบ่ไหว้ ไปไหว้พระตี้อื่น พระวัดตั๋วมีบ่ไหว้ หนีจากก๋องไฟไปต่ำค้อย หวังไปเปล่งแสง แมงคาตั๋วน้อย มันจักเปิ้งได้ดีจา เหมือนเต้งไข่มด ตกลงวังป่า จักปิ๊กคืนมาเป๋นไปบ่ได้ อันนี้เปิ้นว่าหนีจากก๋องไฟไปเปิ้ง ไปต่ำค้อย หวังไปเปิ้งแสงแมงคาน้อย จักแจ้งเป่งดีกา กับเต้งไข่มดเนี่ย ปี้น้องต้านผู้ฟัง ถ้ามันได้ตกลงไปในวังป่านะ เปิ้นว่าเป๋นไปบ่ได้ตี้มันจะเด้งปิ๊กคืนมา ย่อมจะถูกป๋ากิ๋น จะเลี้ยงต๊องป๋าไปอะ อู้เถิงป๋าละ โอ้ มานึกเถิงวิบากกรรมเน่อ ปี้น้องต้านผู้ฟัง กู้เตื้อก็บ่ได้กึ๊ด มาภาคหลังเนี่ย ไปตี้ไหนก็เปิ้นอู้ฟัง ว่าป้อหลวงเกิดเป๋นป๋าเนี่ย วิบากกรรมมันหยังมันนักแต๊นักว่า เฮาฟังแล้วงงอะ มันนักอย่างใดป้อ ก็ย่ำผ่อ ป้อหลวงลองสังเกตผ่อป๋า มันบ่ได้หลับต๋ามันคืนฮุ่งวันค่ำว่ะ มันบ่มีเยื่อปิดหนังต๋า มันลอมืนต๋าอยู่วันค่ำคืนฮุ่งอยู่ โอ้ เฮามาลักผ่อ โอ้ มันมีแต๊เว้ย ป๋าบ่ได้หลับต๋า วันค่ำคืนฮุ่ง มันเป๋นกรรมวิบากว่ะ ไปได้ยินตี้เมืองฝาง เปิ้นอู้ฟัง อะหยังตี้มีกรรมวิบากนักเหลือเปิ้น ป้อหลวงว่าไอ้หลวงก็คือตอบอันใดก็บ่ถูก เป๋นว่าป๋า อย่าถือใผดี อย่าตือใผจ๊า จั้งเป๋นเมฆฟ้าปามัว หื้ออยู่ไปต๋ามน้ำ ก้อยทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อันนี้เป๋นกำอู้ของครูบาอาจ๋ารย์ ปี้น้องต้านผู้ฟัง อย่าถือใผดี อย่าตือใผจ๊า นี่ก็คือว่าใผทำอย่างใดก็จ้างเขา มันเป๋นเรื่องของเขา ตี้เฮาเตื๋อนได้เขาฟัง เฮาก็เตื๋อนไป ถ้าเฮาเตื๋อนไปแล้วเขาบ่ฟัง ก็จ้างมันเต๊อะ เฮาจะไปถือ จะไปกึ๊ด เปิ้นก็เลยเปรียบว่าอย่าถือใผดี อย่าตือใผจ๊า ถ้าเฮาเอามากึ๊ดนี่ มันจะปาเป๋นเมฆฟ้าปามัว ทำหื้อเฮาม่วนใจ๋ หมอนี่กูบอกมันแล้ว มันบ่ดี บ่ดี มันก็เยียะอยู่ คับคล้ายอย่างมันท้าทายเฮา เฮาบอกจะไปเยียะ มันเยียะ ถ้าเฮาไปกึ๊ดปาหื้อเฮาเครียด หื้ออยู่ไปต๋ามน้ำ ก้อยทำไปต๋ามตั๋ว น้ำเปียงใด ดอกบัวก็เปียงอั้น หื้ออยู่เหมือนดอกบัว ปี้น้องต้านผู้ฟัง ดอกบัวกับใบมันเนี่ย เวลาน้ำขึ้นมันก็ขึ้น เวลาน้ำลงมันก็ลง เปิ้นนึ่งเปรียบไว้ ว่าก้อยทำไปต๋ามตั๋ว หื้ออยู่ไปต๋ามน้ำ น้ำเปียงใดดอกบัวเปียงอั้น จะต๋าวาสนาของคนเฮา หากบุญจ้วยก๊ำ ย่อมมีวันนึ่งจักได้เป๋นดี หื้อยึดเอาธรรมะ ถือหลักขันตี ก็ย่อมจักมีเหมือนเปิ้นจาวบ้าน เหมือนเปิ้นจาวบ้าน กันว่าหน้าบุญเฮา ตึงดีเสี้ยงต้าน ป๊นจากสามัญต่ำจ๊า เปิ้นทำเฮาทำ เปิ้นก๊าเฮาก๊า บ่เขียมแผ่นผ้าเงินทอง คนใดยากไร้ เขียมข้าวเขียมของ ก้อยติก้อยลอง จักฮิมาก๊าขึ้น อันนี้ก็เปิ้นเปรียบหื้อฟังว่าคนเฮานี่ ถ้าเฮามีความหมั่นขยัน แล้วก็อดออม จะไปกิ๋นง่ายจ่ายโอย จะไปกิ๋นอย่างเปิ้น หื้ออยู่ไปต๋ามฐานะของตั๋วเก่า หื้อยึดเอาธรรม ธรรมะของพระพุทธเจ้านี่ มาเป๋นหลัก แล้วหื้อมีขันติก็คือความอดทน ก้อยเยียะก้อยทำไป ได้น้อยก็กิ๋นน้อย เก็บหอมรอมริบไป และสักวันนึ่งเฮาจักได้เป๋นดี ก็เปิ้นยังทำได้ เฮาก็ต้องทำได้ ก้อยกึ๊ดก้อยลองไป จะไปรอวาสนา จะไปรอว่าปี๋นั้นปี๋นี้ดวงเฮาจะดี เดือนนั้นเดือนนี้วาสนาเฮาจะขึ้น มีเปื้อนอยู่รายนึ่ง งวดนี้ผมต้องถูกแน่ๆ เพราะว่ามันพลาดมาหลายงวดแล้ว ป้อหลวง งวดนี้ตึงแน่นอน 100% เออ พอเถิงวันตี้ 16 ปิ๊กมาบอก โอ้ ป้อหลวง ผมอิดขนาดเลยนะ เอ้า ก็ไหนว่างวดนี้ตึงแน่ๆ ก็น่า ก็ผมก็กึ๊ดว่ามันแน่นะ ก็ทุ่มหมดตั๋วว่ะ แล้วมาจ่มอิด อ้อยกับจ๊าง แม่ฮ้างกับหนาน ส้มกับแม่มาน หวานกับคนเฒ่า เป๋นของกู้กั๋นมาตั้งแต่เก๊าเหง้าโบราณ จะเทียมเปรียบไว้บาปและบุญ องค์พระเหง้าไท้กล่าวสอนแต่อั้นเดิมมา ทำดีไว้เต๊อะ จักได้บุญหนา สืบศาสนาของธรรมพระเจ้า ของธรรมพระเจ้า อันนี้ก็เปิ้นเปรียบหื้อฟัง อ้อยนี่มันเป๋นกู้กับจ๊าง เป๋นกู้กับจ๊าง แม่ฮ้างกู้กับหนาน เขาไปเข้าใจ๋อย่างใด ปี้น้องต้านผู้ฟัง หาว่าหนานนี่มันจ๊า มันเหยิมไม่รู้ อันเฮาจะเถียงก็บ่จ้างเถียงนะ อันเปิ้นว่ามันหังเปิงแต๊เว้ย เอ้า บ่เจื้อลองฮ้องลอง ไอ้น้อย เฮ้ย อ่ะ แล้วมึงลองฮ้องปู่หนานเนาะ ลุงหนาน หือ กำโบราณเปิ้นว่า น้อยเฮ้ย หนานหา 053110638 เน่อ ปี้น้องต้านผู้ฟัง กั๋นมีใผโทรมาเลยเนี่ย เปิ้นว่ามันมีใผฟัง อันป้อหลวงสว่างมันนั่งอู้คนเดียว มันใผไปใจ้ฟังมัน มีคนฟัง 10 เถื่อนฟ้าบ่เต้าคมขวาน มีหลาน 10 คน บ่เหมือนลูกเต้า รีบทำความดีเต๊อะ หญิงจายแก่เฒ่า จักได้แบ่งเบาบ่แคล้ว บ่มีศีลธรรมบ่เป๋นน้ำแล้ว บ่เป๋นแกดแก้วเน่อนาย โบราณกล่าวไว้ เยียะไฮ่นาขวาย จั้งเปืองแฮงควาย บ่มูลมั่งเข้า น้ำวังเลิกบ่ลงขัดสี น้ำใสดีบ่เอามาซ่วยหน้า เตียวตางไก๋บ่ย้างจุกถ้า ไปคนเดียวป่าไม้ บ่เอาสายซึงตี้เปิ้นขึงไว้ มาเขียดดีเล่นนอนฟัง ตุ้มผ้าแต๊บ่ปกตังหลัง ข้ามน้ำวัง เอาไม้ทอสั้น อันนี้เปิ้นเปรียบไว้ ปี้น้องต้านผู้ฟัง เหมือนกั๋นตี้ว่า 10 เถื่อนฟ้าเนี่ย บ่เต้าคมขวาน มีดเนี่ย เฮาไปฟันไม้ใหญ่มันจะได้ลูก ลองไปฟันไม้บงไม้ซาง ใผก็จ้าง สมัยแต่ก่อนเนาะ ลองก๋ำมีดไปเต๊อะ อันอี่แม่ อี่ป้อ หรือว่าอี่ปู่อี่ลุง ขอไม้สักเล่มเต๊อะ อี้น่ะ ก๋ำมีดไปเปิ้นบ่ชอบลูก เพราะมีดนี่มันฟันได้บ่เถิงต้นลูก บ่เถิงตอมันลูก ปี้น้องต้านผู้ฟัง มันฟันได้กั๋นตังป๋ายมันน่ะ กะเดี๋ยวไม้ฟันไม้เป๋นกึ่งเป๋นก๋างอะ เอาก๊างไว้ตี้ก๋อหั้นน่ะ ถ้าเฮาตัดไม้นี่นะ ตัดกึ่งตัดก๋าง ห่างจากดินขึ้นไปสักเมตร 2 เมตรนี่ โบราณเปิ้นว่าไม้บ่กืน แต่ถ้าเฮาก๋ำมุยก๋ำขวานไปนี่ มันฟันได้ตั้งแต่ตี๋นบ่ฮู้ ปี้น้องต้านผู้ฟัง เปิ้นก็เปรียบไว้ กำคนแต่ก่อนเนี่ยมันตึงแม่นขนาด หลานมี 10 คน บ่เต้าลูกเต้าเต้า อย่างเก่งมันก็มายืนแว่นหัวคันได ถ้าเฮาบ่สบายนะ กิ๋นยาละกา ไปหาหมอหื้อก้า ถ้าลูกเฮานี่มันจะขึ้นมาหาเลยโลด แม่กิ๋นข้าวแล้วยัง เจ็บปวดไหน อันนี้ กำเดียวก็มาถาม กำเดียวก็มาถาม เปิ้นถึงบอกว่าหลาน 10 คน บ่เต้าลูกเต้า หื้อรีบทำความดีเต๊อะ หญิงจายแก่เฒ่า จักได้แบ่งเบาบ่แคล้ว ถ้าเฮาทำความดีงาม ปี้น้องต้านผู้ฟัง ไปตี้ไหนบ่กั้น ไปตี้ไหนบ่กั้น ถ้าคนไหนบ่มีศีลบ่มีธรรม ครูบาอาจ๋ารย์เปิ้นบอกว่า บ่มีศีลธรรมนี่บ่เป๋นน้ำแล้ว บ่เป๋นเกศแก้วเน่อไหน แต่เน่อ ปี้น้องต้านผู้ฟัง ใผก็จ้างเน่อ ถ้าบ่นำศีลบ่นำธรรมมาเป๋นข้อปฏิบัติ บ่ว่าจะเป๋นในหน้าตี้ ในภารกิจ ทุกอย่างอะ จะต้องมีศีลมีธรรม ยิ่งเป๋นป้อก๊าแม่ก๊านี่ซ้ำยิ่ง จะต้องมีความสัตย์ มันถึงจะก๊ามาก๊าขึ้น เฮาจะไปเอาของเปิ้นอย่างเดียวบ่ได้ อันใดตี้มันมีคุณภาพ อันใดตี้มันของบ่ดี จะไปขายไปหื้อเปิ้น บ่ดี ได้มาก็บ่บริสุทธิ์ เปิ้นได้ไปก็เอาไปใจ๊ประโยชน์อะหยังบ่ได้ โบราณเปิ้นก็เลยเปรียบเทียบไว้ ว่าคนไหนบ่มีศีลบ่มีธรรมเนี่ย มันบ่เป๋นน้ำแล้ว เนี่ย อะหยังไปก็บ่เป๋นดี ไปตี้ไหนเปิ้นก็บ่ชอบ และโบราณเปิ้นกล่าวไว้ต๋ามกำนึ่ง เปิ้นบอกว่า เยียะไฮ่นาขวาย จั้งเปืองแฮงควาย บ่มูลมั่งข้าว สมัยโบราณแต่ก่อนนี้ ปี้น้องต้านผู้ฟังตังหลาย ฝนมันจะตกต้องต๋ามฤดูกาล ฝนมันจะตกต้องต๋ามฤดูกาล เถิงหน้าเปิ้นหว่านกล้าเยียะไฮ่เยียะนา ฝนมันจะอุดมสมบูรณ์ แต่ถ้าเฮาไปเยียะขวายเยียะจ๊าอะ หว่านข้าวหว่านกล้าก็จ๊า เปื้อจะได้หลกข้าวเปิ้นปอเต๋มต้งเต๋มนา ปอจะเหลืองแล้ว ตั๋วก่ำลังปูก มันจะบ่ได้กิ๋นอะหยัง อันนี้ก็เป๋นคติเตื๋อนใจ๋ ตี้คนโบราณเปิ้นกล่าวไว้ 2500 ป๋ายๆ จ๊างม้างัวควาย จักมาแกมม้าโล่นเล่น หอกตากหลวงจักมาวิ่งเต้น โล่นแข่งกั๋นกับหอยแกง บ่มีอะหยังจักเป๋นสัตย์จริง สายน้ำปิงก็จักเหือดแห้ง ตี้เกยเป๋นหาดก็จักก๋ายเป๋นวัง ตี้น้ำเกยขังก็จักเหือดแห้ง ก๋ายเป๋นดอนทรายสวดไว้ แม่ก้างหลวงจักกั๋วต้นไม้ แม่จ่อนแจ้จักกั๋วเครือลิง กำตี้ว่านี้เตี้ยงจักเป๋นจริง สายน้ำละมิงบ่ใค่ไหลล่องใต้ พระเจ้าต๋นหลวงจักฮ้องร่ำไห้ น้ำต๋าย้อยปังลง อันนี้กำต๋ำนานบ่าเก่า ซึ่งป้ออุ๊ยน่าจะมาจากสารภีฉบับนี้ เขียนส่งมาหื้อ แล้วก็บ่มีอธิบาย เปิ้นว่าจ๊างม้างัวควาย จ๊างม้าแก๋มม้าโล่นเล่น จักโล่นเล่นตวยกั๋นตึงม้า แต่ว่าหอยแครงนี่ก่ะ จะมาโล่นแข่งกั๋น น่าจะม่วนนะพี่น้องต้านผู้ฟัง ต๋ำนาน เดี๋ยวสักวันนึ่งก็จะมาเล่าเรื่องต๋ำนานเนาะ หื้อฟัง วันนี้สมองบ่ค่อยแล่น เพราะนึ่ง มันหลับดึก ตื่นมาตั้งแต่ตี 4 อะ วันนี้นะ มาจ๋นเถิงบ่าย 2 อะ พี่น้องต้านผู้ฟัง มาเมื่อแลงนี่จื้นมาหน้อยนึ่ง ก็มานั่งเฟซ มานั่งเปิดฟังเพลงตั้งแต่ทุ่มป๋ายละ ของสถานี บาปมาเมื่อลูน บุญมาเมื่อล้า กรรมเหย ปามาเตื้อมซ้อน จ้าดพริกขี้หนู ดีปี๋พริกน้อย เก๊วแล้วหาก ฮ้อนทีลูน โบราณว่าตกก่อนเป๋นขุน ใผมาตกเมื่อลูน ได้เป๋นขี้ข้า เยียะทำก๋านหยัง ยังบ่แล้วหน้า อย่าสัวะตุมลาขว้างละ หื้อแป๋งใจ๋นิ่มขันตีมานะ ก้อยอดอยู่สร้างทำไป แต๋มว่าใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกงามเหมือนรอเบ้า เฮาจะเยียะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นเกยกล่าวไว้ ใผบ่หันเนี่ย คนบ่หันผีหัน เตปาอารักษ์ เตวบุตรเตวดาตี้ฮักษายังเก๊าไม้เส้นหญ้า ฮักษาบ้าน ฮักษาเฮือน ฮักษาตั๋วเฮา หัน เวลาเฮาจะเยียะจะทำอะหยัง เฮาบ่ดีไปอวดไปอ้าง บ่ดีไปอู้ใผฟัง เพราะคนบ่าเดี่ยวนี้กั๋วกั๋นล้ำนะ นิสัยของคนเฮา มันตึงขี้ว่าคือกั๋น เหมือนครูบาอาจ๋ารย์เปิ้นเกยอู้ไว้บ่ผิดว่า ใผถ้ามันว่าหื้อใผนะ อันนั้นบ่ใจ้คน คนถ้าไปอยู่กั๋นหลายๆ เนี่ย ปี้น้องต้านผู้ฟัง ไปเต๊อะ ฟังผ่อเต๊อะ มันตึงว่าหื้อกั๋น จุ่นปากใส่คนนั้นคนนี้ มีอยู่วันนึ่งมีโอกาสได้ไปฮับรางวัลเชิดชูเกียรติตี้ไหนบอก ขณะตี้เข้าแถว คนตังหลังนี่ จุ่นปากใส่คนตังหน้าปู้น แล้วก็อู้กั๋นดัง ลางผ่อมันใค่ได้ใบประกาศขอมา ว่าเนาะ เปิ้นเยียะหยังกำเยียะ ไปไหนกำไป เปิ้นมาเอารางวัลเชิดชูเกียรติขอมาว่ะ เนาะ ว่าเปิ้น เฮาได้ยินแล้วก็ดักไว้ในใจ๋หั้นน่ะ ก๋านเกิดโกธะด่าทอกั๋นหลาย เป๋นตี้อับอายปี้น้องจาวบ้าน เปิ้นจักจ๋าขวัญนินทาเล่าต้าน ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ อย่าผูกมั่นตือเวร เปอะเปียะนั้นน้ำหากปาเป๋น เอาน้ำใสเย็นซ่วยเปอะจึงเสี้ยง ผิดกาถูกกา หื้อจ้วยกั๋นแก้ อันนี้ก็เปิ้นเปรียบเทียบไว้ว่าถ้าเฮาเกิดโกธะเนี่ย เฮาด่าทอกั๋นไป เป๋นตี้อับอายปี้น้องจาวบ้าน เปิ้นจะเอาไปเล่าขวัญนินทาว่า โอ้ บ้านหลังนั้นผิดกั๋นตึงบ่าเจ๊าบ่าแลง ด่ากั๋นเป๋นหมูเป๋นหมา แต่วานี่บ่ดายนะ วันนี้หมากับหมานั่งอยู่ตวยกั๋นเต้านั้น เปิ้นจะบอกว่าปี้น้องบ่ดีผิดกั๋น เพราะมันเหมือนเฮาเอามีดไปฟันน้ำ ฟันมันตึงบ่ปุด ฟันมันตึงบ่ขาด พูกมันฮึกอะ อยู่ตวยกั๋นเก่า อย่างใดอย่างใดมันก็เป๋นปี้น้องกั๋น บ่ฮ้ายบ่ดีก็อภัยหื้อกั๋นเหีย ถ้าว่าบ่มีบุญ หรือว่าบ่ได้สร้างกรรมฮ่วมกั๋นมา บางคนก็ว่ามีบุญน่ะ ได้เกิดมาเป๋นปี้เป๋นน้องกั๋น บางคนก็บอกว่ามันเป๋นกรรมอะหยัง กูเป๋นล้ำบ่เหลือเกิดมาเป๋นปี้เป๋นน้องกับมึง ดู อันนี้ก็กึ๊ดไปคนละด้านคนละอย่างคนละมุม กำโบราณของครูบาอาจ๋ารย์เปิ้นบอกว่า เออ บ่ดีผิดดีเถียงกั๋นเน่อ บ่ได้ จะไปถือผูกมั่นตือเวร เพราะว่าเป๋นปี้เป๋นน้องกั๋น บ่ฮ้ายบ่ดีมันตึง ถ้าบ่ต๋ายจากกั๋นไปมันตึงบ่ป๊นกั๋น อย่างเฮาอยู่ในบ้านเดียวกั๋น ชุมชนเดียวกั๋น มันซ้ำฮ้าย ถ้าเฮาเมามาผิดกั๋นน่ะ ปี้น้องต้านผู้ฟัง ไปไหนก็ปะกั๋นลูก ก็เลยบอกว่า เออ สิ่งไหนตี้มันเป๋นความตุ๊กข์จะปามาใส่สมอง อันใดตี้มันเป๋นเรื่องบ่ดีอะ ได้ยินแล้วก็เอาจ้งไว้หั้นน่ะ จะปาเอาปิ๊กมาตวย เหมือนกับป้อหลวงจัดรายก๋านวิทยุเนี่ย กำไหนตี้มีประโยชน์ ก็ขอฝากไว้เป๋นข้อคิด ในรายก๋าน 2 ชั่วโมงเนี่ย มันก่ำลังมีสักข้อสักกำตี้มันมีประโยชน์กับปี้น้องต้านผู้ฟังตังหลาย อันใดตี้มันมีประโยชน์จะไปเอาไปกึ๊ด จะไปเก็บใส่อกใส่ใจ๋ เอาจ้งละวิทยุหั้น ป๋าเยี่ยนอยู่ฮู ถ้าเฮาบ่ขุดบ่ค้น ย่อมบ่ปะจั่วปบตั๋วมัน ไก่นอนยังเล้า ตั๋วใดบ่ขัน ย่อมฮู้ว่ามันเป๋นไก่แม่ลูกน้อย เอ้อ คนแต่ก่อนนี่เปิ้นจ้างว่านะ ปี้น้องต้านผู้ฟัง ไก่แม่ลูกน้อยนี่มันตึงบ่ขันแล้วเนาะ ไก่แม่นี่มันจะขันแล้ว ถ้าไก่แม่บ้านใผขันนี่ เออ คึด ป๋าเยี่ยนนี่มันว่ามันแน่แล้วนะ มันเข้าอยู่ในขี้เปอะขี้ตมปู้น อยู่เลิก เป๋นซอกเป๋นเม็ดปู้น มันนึกว่าใผตึงบ่หันมันนะ ยังโดนซ่อมอยู่ ป๋าเยี่ยนอยู่ฮูยังต๋ายถูกซ่อมอยู่ เพราะนั้นมีใผแน่สักคนอะ ในตี้สุดก็ต้องต๋ายเหมือนกั๋นหมด ไอ้คนตี้เก่งๆ มันต๋ายไปก่อนเฮาแล้ว ขบเล็บ ขบเจ็บเหลือบมัน ขบคันยุงลิ้น อู้เลี้ยวปิ้นกำคือคนผาญ คนไหนแฮงนัก ผ่อเมื่อยามมันยากก๋าน ผ่อคนอันธพาล ผ่อยามเมื่อมันกิ๋นเหล้า คนเกียจหน้าดำ คนตี้ก่ำลังโขดเนี่ย หน้ามันจะเศร้านะ ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ สมัยแต่ก่อนนี่ ถ้าคนไหนโขดอารมณ์บ่ดี คนไหนโมโหน่ะ หน้าแดงปะลึ่ง แต่มาสมัยปัจจุบันนี่ ครูบาอาจ๋ารย์ต้านผู้ฮู้ตังหลาย โดยเฉพาะหมอนี่ เปิ้นจะบอก อาหารบ่าเดี่ยวนี้นะ ป้อหลวง มันเป๋นพิษ อี้โหล เป๋นพิษอย่างใด อี้ทุกคนก็กิ๋นพิษกั๋นหมด แล้วก็เจ้า อี้โหล อย่างใดน่ะ อี้เนาะ เฮาไปต๋ามกาดต๋ามฮีนะ ต๋ามกาดต๋ามฮีบ้านนี่นะ ป้อหลวง ผ่อเต๊อะ ผักอันใดตี้มันงามๆ น่ะ อันนั้นลองซื้อมากิ๋นเต๊อะ สารพิษตังนั้น อี้โหล ผักตี้มันบ่งามอันนั้นมีโปรตีน มีวิตามิน ถ้าจะไปเซาะซื้อผักหื้อผ่อตี้แมงเจาะกิ๋นเป๋นฮูโพะฮูโพงนี่โหล คนสมัยแต่ก่อนนี่ ปี้น้องต้านผู้ฟัง สมัยป้อหลวงจ๋ำความได้นะ บ่ฮ้ายบ่ดีเปิ้นบ่ใจ้ไปหาหมอโหล บ่ฮ้ายบ่ดีใผบ่ไป บ่ถ้าจ้างไป ตึงบ่ไป กั๋ว กั๋วหมอ กั๋วโฮงยา อย่างเฮาเป๋นละอ่อนเนี่ย เปิ้นบอกว่าหมอมาแล้ว หมอมาแล้ว เฮาล่นละ โอ้ มาสมัยตึงวันนี้เหมารถไปกั๋น วันดีคืนดีนัดกั๋น ผู้สูงอายุนี่ เหมารถเป๋นกั๋นๆ น่ะ ปากั๋นไปหาหมอ พริกแต้บ่าวนาวผสมกับพริกน้อย หวานเผ็ด มอกส้มเป๋นยา ง่าวมาก่อนหลวก จึงเกิดปัญญา คนมีปัญญาเกิดจากคนใบ้ จิ๊นเกิดก่อนหนอน คนนอนก่อนไข้ หมาตกคันไดก่อนฮ้อง นะ อันนี้เปิ้นจ้างว่าเนาะ กุศลผลบุญบ่หลบหลีกลี้ จักปกห่มเกล้าทุกคน เป๋นเกินก้ายฟ้ามหากุศล เป๋นสำเปายนต์ขี่ข้ามน้ำกว้าง กุศลผลบุญตี้เฮาได้สร้าง จักเสริมตางไปแต๊ตั๊ก บ่หื้อตกจ๋มและอัตคัด จักเป๋นข้าวติ๊บน้ำติ๊บปัจจัย ข้ามสงสารไปสู่นิพพานเจ้า สู่นิพพานเจ้า มีแม่อุ๊ยคนนึ่งโทรมาถาม ป้อหลวง เฮาจะหยาดน้ำตี้ไหนดี เดิ็กดึ๋งกึ่งคืน อี่แม่จะออกไปหยาดหน้าบ้านก็กั๋วโล หยาดหน้าตี๋น นอกตี๋นใจ๊คา ก็บ้านอี่แม่มันสองจั๊น ก็เป๋นก๋านลงคันไดไปตางลุ่มหาเมาะ เฮาหยาดในบ้านจะดีว่าหาเนาะ ดีเหมือนกั๋นเน่อแม่เน่อ เฮาไหว้พระตี้ไหน ตั้งจิตอธิษฐานได้ตี้ไหนก็หยาดหั้น ถ้าเมื่อคืนเฮาลงบ้านบ่ได้ก็บ่ต้องเอาลงมาเตื้อ เอาไว้หั้น ลุกเจ๊ามาเฮาตื่น เฮาจะต้องมาล้างหน้าล้างต๋า เฮาก้อยเอามา แล้วก็เอาไปถอกตี้หน้าบ้านตี้ต้นไม้ ได้ประโยชน์ตึงสองอย่าง ต้นไม้ก็ได้กิ๋นน้ำ มีความชุ่มฉ่ำ บุญกุศลก็เกิด น้ำหยาดนี่บ่ใจ้ธรรมดาเน่อปี้น้องต้านผู้ฟัง บางคนนี่ไปกึ๊ดตื้นๆ ว่าน้ำหยาดเอาหดลงดินไปก็ต๋ามอั้นน่ะ ได้ผลประโยชน์ก็คือแผ่นดิน ข้าวไม้เส้นหญ้า ครูบาอาจ๋ารย์เปิ้นบอก น้ำตี้เฮาตรวจ ถ้าเฮาตั้งจิตหื้อดี ตั้งจิตหื้อมั่นเนี่ย ปี้น้องต้านผู้ฟังตังหลาย น้ำตี้เฮาหยาดไปนี่มันจะก๋ายเป๋นแผ่นเสื้อแผ่นผ้าหรอก ก๋ายเป๋นข้าวป๋าอาหาร แก้วแหวนเงินคำ ก๋ายเป๋นสำเปาคำลำประเสริฐเอี้ย กำห้ามของเปิ้น เพราะฉะนั้นต้องตั้งใจ๋ ก๋านทำบุญบ่จ๋ำเป๋นต้องมีเงิน ไอ้คนตี้เปิ้นมีแล้วเปิ้นก็เอาบุญไปต่อบุญอะ ถ้าเฮาทำบุญเฮากั๋วเสี้ยงสตางค์บ่ถ้าทำ ถ้าเฮามีสตางค์ มันมีประโยชน์ เพราะเฮากั๋วเสี้ยงเนาะ บางคนจกออกมาเป๋นปึ๊บ ใส่เอาใบซาว ป้อหลวงไปฮ้องขวัญลูกแก้ว ดุยตังพะเยาเนี่ยตี้จ๋ำได้ โอ้ ตุ๊เจ้าเดือดร้อน ก่อนตี้เฮาฮ้องขวัญลูกแก้วเปิ้นมีเตศน์ บ้านตังนี้เปิ้นตึงมีก้าใบซาวอะไกโล สงสัย ต้นก๋านเตศน์ตังหน้าตุ๊เจ้าเป๋นใบซาวหมด ตุ๊เจ้านักเตศน์เดือดร้อน บ้านตังนี้เปิ้นตึงมีก้าใบซาวอะกะว่า บางคนสตางค์เป๋นปึ๊บ ตานเอาเปรียบ ตานเอาเปรียบเปิ้น มีแม่อุ๊ยอยู่สองคน อยู่ตังใต้วัดคน อยู่ตังเหนือวัดคน ตุ๊เจ้าใค่ได้กระเบื้องซอนหลังคา แม่อุ๊ยตังใต้ไป อี่แก้วตังบ้านเหนือมันมาพ่องกั๋นน่ะ มาวัดกั๋นน่ะ มันฮู้กั๋นน่ะ ว่าตุ๊เจ้าใค่ได้กระเบื้องซอนหลังคา เออ บ่หันมาโลอี่แม่เนาะ นะ มันตึงบ่กิ๋นบ่ตานเนาะ เอ้า อี่แม่เอาสองแผ่น บ่กอง อุ๊ยหมาตังบ้านใต้ฮอมไปสองแผ่น ตุ๊เจ้าก็เอามาประกาศ เออ ขออนุโมทนาบุญ บ่าเดี่ยวนี้แม่อุ๊ยหมาบ้านใต้ฮอมกระเบื้องมาสองแผ่น อุ๊ยแก้วตังบ้านเหนือได้ยินใส่ หือ ป้ออี่วอกเนี่ย ฮอมกระเบื้องสองแผ่นไว้ เตียวแขนแป้หลังมาวัด แต่เจ้าอี่วอกตังบ้านใต้นี่มาวัดกะตุ๊เนาะ ตวยทำบุญแต๊ๆ นะ เออ เปิ้นมาฮอมกระเบื้องสองแผ่น อี่แม่ เอ้า อี่แม่ฮอมสี่แผ่น เนาะ ตุ๊เจ้าก็ประกาศ โอ้ แม่ อนุโมทนาบุญแม่อุ๊ยแก้ว บ้านตังเหนือวัด เป๋นเจ้าภาพฮอมกระเบื้องสี่แผ่น โอ้ กระเดียวยายหมาตังบ้านใต้ได้ยินใส่ ตะกี้อี่บอกนั้นมากะตุ๊ กะตั๋วทำบุญแต๊ๆ นะ เออ เปิ้นมาฮอมกระเบื้องสี่แผ่นเลยแม่ อันเพิ่มหื้อแม่สี่แผ่นนี่ลอ เป๋นหกแผ่นนึ่งกี้ ขออนุโมทนาแม่อุ๊ยหมาได้ฮอมกระเบื้องหกแผ่น วางไมค์ไปสักกำ โอ้ ป้าแก้วแป้หลังมาแล้ว อี่บอกนั้นมาทำกา เออ มาหำเลยแม่ลอ อ่ะ กะนี้อี่แม่เอา 10 แผ่นตุ๊เนาะ จกสตางค์ ตุ๊เจ้าก็ประกาศ กำเดียวมาหำละ ก้าเพ้อเข้าตอนนั้น ได้ลอนจะเป๋น 100 แผ่นบ่ กับอุ๊ยแก้วกับอุ๊ยหมา ฮอมแข่งกั๋น มีคนโทรมาถามป้อหลวง จะอย่างใดดี เขาว่าเจ้านี่บาปกรรมนักขนาด เคราะห์ก็นักตวย แล้วแนะนำหื้อไปทำบุญ เจ้าก็บ่ใค่มีสตางค์อย่างใดหรอก โอ้ ก๋านทำบุญ ปี้น้องต้านผู้ฟังตังหลาย เปิ้นว่าหื้อทำไปต๋ามก๋ำลังของเฮานะ ถ้าเฮามีสตางค์ 100 เฮาเอาไปทำบุญเนี่ย บ่กระเดียวเฮาจะกิ๋นหยังนะ เพราะฉะนั้นเฮาก็ต้องทำต๋ามก๋ำลังของเฮา จัดสรรหื้อมันเป๋นส่วนเป๋นอัน ทำบุญไปแล้วเฮาบ่เดือดร้อน คนตี้ฮับไปเปิ้นก็บ่ได้เดือดร้อน มันก็จะเป๋นบุญเป๋นกุศล เพราะฉะนั้นในขณะตี้เฮามีสิ่งไหนตี้เฮาทำได้ก็ทำ วันนี้เฮามีสตางค์สักบาท เฮาไปวัดไปวาหันมันอุก ก็เปียสลาดมากวาด เที่ยวขี้เยียะต๋ามวัดต๋ามวา ลกหญ้าลกหยังไป เวลาเปิ้นมีก๋านมีงานอะหยัง เฮามีสตางค์ เฮาก็เอาแฮงเฮาไปจ้วย อย่างอี้ก็ได้บุญ ปี้น้องต้านผู้ฟังตังหลาย เหมือนหลายๆ คนตี้แนะนำไปเนี่ย เปิ้นมีสตางค์เล็กๆ น้อยๆ เปิ้นไปซื้อน้ำยาล้างห้องน้ำ ซื้อผงซักผ้า ซื้อไม้แปรงขัดแปรงถู ไปขอทำบุญ ล้างห้องน้ำ ขัดห้องน้ำ ต๋ามวัด ก็ผ่านไป ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก๋ำลังฮับฟังรายก๋านสาระสัปปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็ได้มาปบปะกับปี้น้องต้านผู้ฟัง รายก๋านของป้อหลวงจะมี ถ้าวันจันทร์ วันพฤหัส วันศุกร์ ก็ 2 ทุ่มเกิ่งไปจ๋นเถิง 5 ทุ่ม วันเสาร์ 4 โมงไปเถิง 6 โมงมะแลง วันอาทิตย์บ่ายโมงไปเถิงบ่าย 3 แล้วก็ในช่วงตี้ผ่านมาต้องขอสุมาอภัยเนื่องจากว่ามีภารกิจ หลายอันหลายอย่าง ตางด้านสุขภาพตวย ก็บ่ได้มาปะพบกับปี้น้องต้านผู้ฟัง หลายครั้งหลายหน ก็พยายามปี้น้องต้านผู้ฟังมาปบปะเป๋นกู้เป๋นกีม ปี้น้องต้านผู้ฟัง พยายามบ่ขาดเนาะ นี่ก็เป๋นรายก๋านตี้นำเอาสาระ ร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟังเป๋นกู้เป๋นกีม สำหรับปี้น้องต้านผู้ฟังตี้นอนบ่หลับ ก็มาฟังรายก๋านของป้อหลวง ช่วงนี้ฝนก่ำลังตก ปี้น้องต้านผู้ฟัง อากาศก่ำลังดี อากาศก่ำลังดี บ่ฮ้อนเกินไป แล้วก็บ่เย็นเกินไป ภาคก๋างวันก็จะมีเป๋นช่วงตี้แดดมันฮ้อน ฮ้อนขนาด ขนาดใบกล้วยเนี่ยเหี่ยว มันแห้ง ใบจักไค ใบขิงข่า ใบไม้ ใบหยังตังหลายเนี่ย แห้ง ร่วงโรยไปต๋ามๆ กั๋น เพราะอากาศมันฮ้อนจัด ก็หื้อระวังเรื่องก๋านกิ๋น อาหารก๋านกิ๋นเนี่ย ปี้น้องต้านผู้ฟัง หื้อระมัดระวังตี้สุดเลย แล้วเวลาฝนตกก็บ่ต้องไปฮำฝน บางทีอากาศเป๋นพิษ ก็ทำหื้อสุขภาพประสบปัญหาแถม เกี่ยวกับสุขภาพ อันนี้ก็เป๋นเรื่องตี้แจ้งหื้อปี้น้องต้านผู้ฟัง ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนาน เถระครูบาอาจ๋ารย์ เมื่อประมาณต๋อนเย็นนี้ก็มีข่าวจากกรมอุตุ ในโทรศัพท์ โทรศัพท์มือถือเนี่ย ปี้น้องต้านผู้ฟัง ตึงวันเนี่ยมันตันสมัยนะ แล้วก็แม่นด้วย มันบอกว่าวันนี้เวลาตะอั้นฝนจะตก เวลาจะออกบ้านไปไหนหื้อเตรียมร่มไปตวยเนาะ โอ้ สลาดเหมือนกับคนเฮาอะ เออ ถ้าฝนจะตกมันตึงบอกในโทรศัพท์อะ บุญจะหื้อคุณ ต่อเมื่อผู้หื้อลืมไปแล้ว ก๋านอู้นัก หรือว่าก๋านพูดมาก แก้ปัญหาใดบ่ได้เลย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ แม้นกับปัญหาตี้ปอจะแก้ได้ พายุร้าย หรือว่าลมเนี่ย ลมหลวง ลมร้าย ลมแฮง ลมปิ๊ดจะลิว ลมพัดตะไคร่ ปี้น้องต้านผู้ฟังดูทีวีก่อ ลมงวงจ๊างเนี่ย พายุงวงจ๊าง พายุหมุนเนี่ย หมุนเอาบ้านขึ้นเป๋นหลังเป๋นหลังอะ แม้แต่รถอะ มันยังหมุนเอาขึ้นได้อะ เนี่ย กั๋วมันจะเกิดขึ้นกับบ้านเฮา จะเป๋นลมร้าย หรือว่าเป๋นภัยธรรมชาติตี้ร้ายแรงขนาดไหน ก็ยังบ่เต้าลมปากของคนน่ะ ปี้น้องต้านผู้ฟัง ลมปากของคนนี่มันทำหื้อคนเสียคนได้ ทำหื้อคนต๋ายได้ มันทำได้สะปะ ลมปากของคนนี่ แก้บ่ได้ ถ้าใผหูเบาอะ สาระธรรมตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ เปิ้นกล่าวไว้ว่า เมื่อมีโอกาสทำความดี ต้องพยายามทำดี หรือว่าทำความดี แต่ว่าจะไปทำเด่น เมื่อใดถ้าใผทำเด่นน่ะ ปี้น้องต้านผู้ฟัง ตั๋วตึงดีอยู่หั้นแล้ว ไปตี้ไหนเปิ้นก็ตึงยกย่องว่าเป๋นคนดีอะ โอ้ เป๋นคนดีมีบุญปารมีแต๊เนี่ย แต่ไปทำตั๋วหื้อมันเด่นกว่าเปิ้นน่ะ ระวังเต๊อะ ความดีจะวิ่งหาย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ถ้าเฮาแยกชั่วดีออกจากกั๋นบ่ได้ เหมือนบ่อาจจะแยกก๋ายกับใจ๋ ก็ควรเพิ่มปริมาณความดีหื้อนักขึ้น ต้องเอาดีออกมาหื้อเปิ้นคนอื่นหันนะ บ่ใจ้เอาเด่นออกมาอวด ดีเนี่ยอวดได้ แต่ถ้าลองเอาเด่นมาอวดอะ ปี้น้องต้านผู้ฟัง ระวังจะเป๋นภัยภายหลัง จะอู้หยังกับใผก็จ้างเต๊อะ คนเฮาเนี่ย ต้องอู้หื้อมันปอประมาณนะ ต้องอู้หื้อมันปอประมาณ ถ้าอู้โม้อู้ลมล้ำไปอะ ถามกำใผก็บ่เจื้อเมาะเนี่ย อู้มอกบ่เสียงานบ่เสียเปื้อนนี่ ธรรมดาของชีวิตมีแล้วก็กลับบ่มีได้ โลกยังฮู้สลับสับเปลี่ยนกั๋นไปมา เหมือนมืดแล้วสว่าง อย่าเสียใจ๋ หรือว่าดีใจ๋กับสิ่งใดๆ นักจ๋นเกินไป จะไปกึ๊ดว่าเฮาต้องได้ตลอดเวลา เฮาต้องชนะเพียงคนเดียว หรือว่าเฮาต้องชนะเพียงผู้เดียว ต้องยอมหื้อเปิ้นคนอื่นพ่อง เออ อะหยัง อะหยังก็ตั๋วดีแหมหมด คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ไปไหนไปตึงบ่ใค่ปะมัน เพราะอะหยังอะหยังมันก็ดีแหมหมด อันใดอันใดมันก็เด่นแหมหมด ใผก็ตึงสู้มันบ่ได้สักคน เอาเข้า ใผบ่ใค่ฟังมันอู้ ความดีก็คือความสุข ดีแต๊อยู่ตี้ก๋านจ้วยกั๋นทำ ถ้าทำแล้วขัดกั๋น แม้นว่าจะทำดีสักนักหนาปาป้านขนาดไหน ก็บ่ได้ดี เพราะว่าไปทำดีผิดตี้ ไปทำดีผิดตี้ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง บ่มีใผได้ฮับความสุข เพราะหยัง เพราะว่าเมาก็ขัดกั๋น ก๋านขัดกั๋นนี่บ่ใจ้ทำหื้อมีความสุขได้นะ ปี้น้องต้านผู้ฟัง ดีกับเด่นอยู่คู่กั๋น ความดีนั้นมันหื้อคุณนะ มันหื้อคุณ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ไปไหนบ่อด บ่กั้นบ่อยากนะ มันอยู่คู่กั๋น ส่วนเด่นนั้น ปี้น้องต้านผู้ฟัง มักจะหื้อโต้ษ นี่ครูบาอาจ๋ารย์เปิ้นว่านะ มักจะหื้อโต้ษ เวลาเฮาดีเปิ้นก็ดีตวย เวลาเปิ้นดีเฮาก็ดีด้วย ฮ้องว่าดีแต๊ ดีจริง ถ้าใผคนใดดีคนเดียว ไปไหนก็ทำตั๋วเด่นกว่าเปิ้น ทับถมก้าคนอื่น ถือว่าตั๋วนั้นแน่ ข้อเนี้ย ปี้น้องต้านผู้ฟัง มักจะเป๋นภัยกับตั๋วเอง ลองผ่อเต๊อะ หื้อตองผ่อไปเต๊อะเนาะ อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นบอกไว้ มันเป๋นเส้นผมบังภูเขา ปี้น้องต้านผู้ฟัง เส้นผมบังภูเขา เปิ้นบอกย้ำไว้เลยว่าถ้าใผคนใดคนนึ่งเนี่ย ดีคนเดียว ไปไหนก็ทำเด่นกว่าเปิ้น อู้ทับถมเปิ้นคนอื่น ถือว่าตั๋วเองนั้นแน่ สิ่งเนี้ยจะเป๋นภัยเกิดขึ้นกับตั๋วเองในปายหน้า แล้วคนตังหลาย ปี้น้องต้านผู้ฟัง ตี้เปิ้นฮู้เปิ้นหันเปิ้นบ่ชอบ แต่เปิ้นบ่ว่าบ่ได้ เปิ้นเก็บไว้ในใจ๋ มันเป๋นเส้นผมบังภูเขา กำเดียวสิ่งตี้บ่ดีบ่งามจักเกิดขึ้นกับตนเอง แก้ไขบ่ได้ ความตุ๊กข์ตี้มักจะเกิดขึ้นกับคนเฮาอยู่ประจ๋ำ มันตึงบ่หายบ่คาย คือต้องก๋านหื้อคนอื่นเป๋นอย่างตี้เฮากึ๊ด ในขณะตี้ตั๋วของเฮาเองก็ยังทำตั๋วเองหื้อเป๋นเหมือนอย่างคนอื่นบ่ได้ คนแถมประเภทนึ่ง ครูบาอาจ๋ารย์กั๋วได้ปะ คือมันอวดหลวก อวดแน่ ทำตั๋วเด่นกว่าเปิ้นนี่หมด ก๋านปฏิบัติตน หรือก๋านปฏิบัติธรรม คือก๋านระวังใจ๋ ข่มใจ๋ บ่เยียะ บ่ทำ พูดกึ๊ดในสิ่งตี้ผิด นะ ทำจิตใจ๋หื้อสงบผ่องแผ้ว ก๋านปฏิบัติธรรม บ่ใจ้ก๋านนุ่งห่มผ้าดี ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า ก๋านแต่งตั๋วดีนั้นเป๋นเพียงรูปแบบของความดี และความบ่ดี อยู่ในตั๋วของคนเฮาทุกคน บาปบุญคุณและโต้ษจึงเป๋นเรื่องของใจ๋ มันแฝงอยู่ในก๋ายวาจ๋าของคนเฮาทุกคน เป๋นสื่อแสดง คนใจ๋บาปทำบุญก็เป๋นบาป คนใจ๋บุญทำบุญจึงเป๋นบุญ อันนี้ก็เป๋นสิ่งตี้นำมาฝาก เงินและอาหารเป๋นเสบียงอันประเสริฐในโลกนี้ ความดีบุญกุศล หรือว่าบาปบุญคุณและโต้ษ เป๋นเสบียงในปรโลก เมื่อเกิดมาก็จงใจ๊ชีวิตหื้อมีค่า สั่งสมเสบียงหื้อเพียงพอ เรียกว่าสั่งสมบารมี ก๋านปฏิบัติธรรมดีคือก๋านปฏิบัติตน ในโลกมนุษย์นั้นเปิ้นใจ๊กฎหมาย แต่ในโลกปายหน้าตี้หมู่เฮาตังหลายจะต้องไปนั้น บ่มีกฎหมาย เปิ้นฮ้องว่าเป๋นกฎแห่งกรรม ทำดีย่อมได้รับผลดีแน่นอน ทำชั่วย่อมได้รับผลชั่วนั้นๆ มันแก้บ่ได้แล้วก็แตนกั๋นบ่ได้ตวย พี่น้องต้านผู้ฟัง นี่ก็เป๋นเรื่องตี้นำมาเล่าสู่อู้กั๋นฟัง เปลี่ยนบรรยากาศหื้อพี่น้องต้านผู้ฟังตี้ยังนอนบ่หลับ นำไปพิจารณา เอาไปเพิ่มเติม อันไหนตี้ต้านฮู้แล้ว ก็เอาไปบอกลูกบอกหลาน เตื๋อนสติหื้อเขา บ่หื้อประมาท บ่ว่าจะเป๋นตางก๋าย ตางวาจา ตางใจ๋ ก๋านใจ๊ยวดยานพาหนะ ไปเยียะก๋านทำงาน ก็หื้อน้อมนำเอาศีลเอาธรรมเนี่ย ประดับจิตใจ๋ พี่น้องต้านผู้ฟัง คนหน้าจิตใจ๋งามเนี่ย ทำอะหยังก็สำเร็จด้วยง่าย หน้าต๋าก็สดชื่นเบิกบาน เป๋นตี้ฮักแก่คนตังหลาย มีเมตต๋า ไปตี้ไหนก็มีแต่คนเอ็นดูสงสาร อันนี้คือคนตี้ทำกรรมดี พออู้มาเถิงตรงนี้ก็จะเทปเก่ามาเปิดธรรมะ เปิดหื้อฟังสักกำ ก็เดี๋ยวค่อยมาปะกั๋น เจิญฮับฟังครับ ธรรมะเก่าวันนี้ ผ่อแม่ญิงงาม หื้อผ่อเมื่อยามหาป๋า ผ่อคนมีผญา ผ่อเมื่อยามมันกิ๋นเหล้า ผ่อแม่ญิงงาม หื้อผ่อเมื่อยามไปหาป๋า เพราะว่าสมัยก่อน พี่น้องต้านผู้ฟัง ถ้าว่าหน้าเดือน 12 หน้าเปิ้นเยียะไฮ่ไถนา น้ำมันจะนอง เปิ้นก็จะปากั๋นไปหาป๋า คนตี้จะไปหาป๋า จะไปเซาะกุ้งเซาะปูนี่ เปิ้นจะแต่งชุดเสื้อผ้าเก่าๆ บ่แต่งหน้าบ่แต่งต๋า สวยงามแบบธรรมชาติ คนสมัยโบราณ แล้วก็ผ่อคนตี้มีผญา หื้อผ่อยามตี้มันกิ๋นเหล้า ก๋านผ่อหรือว่ามองคนเนี่ย พี่น้องต้านผู้ฟัง จะไปผ่อหรือว่ามองแต่เปลือกนอก จะผ่อคนเนี่ยจะไปผ่อก้าเปลือกนอก หื้อดูจากก๋านกระทำ ดูตี้จิตใจ๋ของเขา ถ้าเฮาอยากจะฮู้ว่าอุปนิสัยของคนนี่ มันเป๋นจาใด ก็หื้อผ่อเมื่อยามตี้มันกิ๋นเหล้า ถ้ามันได้เมาแล้วกำนั้น ใค่ฮู้อะหยังจากคนคนนั้น มันก็จะอู้เฮาฟังหมด เรื่องน้อยเดียวมันก็จะมาอู้เฮาฟัง เรื่องหยังตี้เป๋นความลับมันก็จะมาอู้เฮาฟังในขณะตี้มันเมาเหล้า กำโบราณเปิ้นเลยบอกใค่ฮู้อะหยังอะหยังเนี่ย จากคนใดเนี่ย เอาเหล้าหื้อมันกิ๋น พอมันกิ๋นไปได้สักโก๊งสองโก๊ง กำเดียวมันตึงมีความลับมีหยังมันต้องอู้หมด มีกำโบราณ ดำกำนึ่งตี้เปิ้นบอกว่า ผัวบ่นับถือเมีย เกี้ยวแหวนเงินคำเต็มกระสอบก็เสี้ยง เมียบ่นับถือผัว เกี้ยวแหวนเงินคำ กองเต้าหัวก็หมด ผัวกับเมียหรือว่าสามีภรรยานั้นต้องเข้าใจ๋ซึ่งกั๋นและกั๋น มีความเคารพนับถือซึ่งกั๋นและกั๋น จึงจะมีชีวิตครอบครัวอยู่เย็นเป๋นสุข และมีอายุมั่นยืนยาว สามวันดีสี่วันฮ้าย กำเดียวมีอะหยังก็ฉิบหายหมดอะ ปี้น้องต้านผู้ฟัง เปิ้นยังบอกว่าผัวเมียกันบ่เคารพนับถือกั๋น บ่ไว้วางใจ๋กั๋น มีแก้วแหวนเงินคำเต็มกระสอบก็เสี้ยง ถ้าว่าเมียบ่นับถือผัว แก้วแหวนเงินคำกองเต้าหัวก็หมด เป๋นผัวเป๋นเมียสามีภรรยาต้องเข้าใจ๋ซึ่งกั๋นและกั๋น ต๋ามกำคนโบราณเปิ้นว่าไว้ กำโบราณแถมกำนึ่งตี้เปิ้นบอกไว้ว่า เป๋นนายหื้อฮักหมู่ ถ้าเป๋นปู่หื้อฮักหลาน เป๋นผู้หลักผู้ใหญ่ เป๋นผู้เฒ่าผู้แก่ จะไปมัวเมาอำนาจ จะไปมัวเมาโลภะตัณหา เฒ่าแก่แล้วบ่ดี เปิ้นว่าบ่ดีหยอกสาวน้อย บางทียืนอิงรถ หันละอ่อนน้อยเตียวก๋ายผ่านหน้าไป น้องๆ อ้ายไปส่งบ่ เหลียวผ่อเขี้ยวบ่มีสักซี่อะ หัวงอกเต็มหัว เปิ้นว่าบ่ดีหยอกสาวน้อย จักเสียความเคารพนับถือ เป๋นหัวหน้าหรือว่าเป๋นเจ้าเป๋นนายก็จะต้องฮู้จักฮักลูกน้อง หื้อฮักลูกน้อง ดูแลและสั่งสอนหื้อลูกน้องของตั๋วเองเป๋นคนดี จะไปมัวเมาใจ๊แต่อำนาจ เอารัดเอาเปรียบผู้ตี้ด้อยโอกาสกว่าเฮา กว่าตนเอง วางตั๋วหื้อเป๋นตั๋วอย่างแก่คนอื่นๆ เพื่อเขาจะได้นำไปปฏิบัติต๋าม กำบ่าเก่ากำนึ่ง ปี้น้องต้านผู้ฟัง ตี้มันมักจะมีอะ กำบ่าเก่าตี้ว่าป๋าตั๋วหลวง จั้งต๋ายน้ำตื้น คนตี้อวดว่าตั๋วเองฉลาด มักจะพลาดเสมอ กับเรื่องบ่เป๋นเรื่อง เปิ้นเลยกล่าวไว้ว่าป๋าตั๋วหลวง มันจั้งต๋ายน้ำตื้น ป๋าตั๋วเดียวเหม็นเน่าเถิงข้อง คนทำผิดเพียงคนเดียว ทำหื้อปี้หื้อน้องญาติมิตรบริวารต้องพลอยเสียหายไปตวย กับเรื่องบ่เป๋นเรื่อง เนี่ยเปิ้นบอกป๋าตั๋วหลวงต๋ายน้ำตื้น แถมกำนึ่ง ปี้น้องต้านผู้ฟัง ตี้ปู่ย่าต๋ายายครูบาอาจ๋ารย์มักจะว่าอยู่ตลอด กำเนี้ย เปิ้นบอกว่าบ่ดีอ่อยข้าวปั๋นผี บ่ดีเอาลูกเศรษฐีมาเลี้ยง นี่ บ่ดีอ่อยข้าวปั๋นผี บ่ดีเอาลูกเศรษฐีมาเลี้ยง มีความหมายว่าก๋านแบ่งปั๋นอาหาร หรือของกิ๋นของใจ๊หื้อกับคนบ่ดี หรือว่าแบ่งของกิ๋นของใจ๊หื้อกับคนฮ้าย ต่อมาภายหลังมันอาจจะปิ๊กคืนมาทำร้ายเฮาได้ ซึ่งมันจะเปรียบได้กับข้อนึ่ง ตี้เปิ้นบอกว่าจะไปเอาลูกคนรวยมาเลี้ยง พอเขามาเจอความยากจ๋น อาจจะทนบ่ได้ ก็จะต้องทำหื้อผู้เลี้ยงนั้นเกิดความเสียใจ๋ภายหลัง บ่ดีเอาลูกคนรวยมาเลี้ยง เพราะลูกคนรวยนั้นเขาจะอยู่อย่างสบาย กิ๋นอย่างสบาย เวลามาอยู่กับเฮา เฮาตุ๊กๆ ยากๆ เฮาอยู่ต๋ามความพอเพียง อยู่ต๋ามสภาพของเฮา เฮาเกยอยู่อย่างใดก็อยู่อย่างอั้น กิ๋นอย่างใดก็กิ๋นอย่างอั้น เฮาเอาลูกคนรวยมาเลี้ยง เขาบ่เกยอยู่อย่างเฮา จ๋ำเป๋นต้องต๋ามใจ๋ กู้อย่าง ใค่ได้หยังก็หื้อ อยากกิ๋นหยังก็เซาะมาหื้อกิ๋น เสร็จแล้วเฮาอิด เฮาจะแย่ ยิ่งภาวะเศรษฐกิจในปัจจุบันเนี่ย กับแต่ก่อนนะ มันจะแตกต่างกั๋นนัก ปี้น้องต้านผู้ฟัง เพราะฉะนั้นกำเก่ากำเนี้ยยังใหม่อยู่เสมอ ไปตี้ไหนตี้ไหนครูบาอาจ๋ารย์ก็จะไปอู้อยู่ตลอด บ่ดีอ่อยข้าวหื้อผี หรือว่าบ่ดีปั่นข้าวหื้อผี บ่ดีเอาลูกเศรษฐีมาเลี้ยง เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก เปื้อนตี้ดีๆ เปื้อนแต๊ ตี้หื้อก๋านอนุเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋นในยามประสบความตุ๊กข์ยากเดือดร้อน หรือว่าประสบความลำบาก มันหายาก ปี้น้องต้านผู้ฟัง ในปัจจุบันนี้ ส่วนเปื้อนตี้จะคอยร่วมตุ๊กข์ร่วมสุข อันเนี้ย เปื้อนกึ่งๆ ก๋างๆ นี่นะ มันก็ปอมีปะเลอะ แล้วเปื้อนตี้ร่วมสุขร่วมสนุกสนานนี่ ซ้ำมีนัก ปี้น้องต้านผู้ฟัง หาง่าย จะคบหาสักกี่คนก็ได้ แต่ว่าเปื้อนต๋ายนั้นบ่มี เมื่อเป๋นดีมีกิ๋น มีปะเลอะ พอมีปัญหามาหน้อย หายหมด หายหมด เปิ้นฮ้องว่าเปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก แถมกำนึ่ง บ่ดีแกว่งตี๋นหาหนาม หรือว่าแกว่งตี๋นหาเสี้ยน อย่าแกว่งตี๋นหาเสี้ยนหาหนาม ก็คือบ่ควรไปยุ่งกับเรื่องของคนอื่น ตี้มันบ่ใจ้เรื่องอะหยังของเฮา มันจะทำหื้อตนเองเดือดร้อน ถ้วยและจ๊อน เครื่องในสงสาร บ่มีวิญญาณยังฮู้ถูกต้อง ฟัดฟาดกั๋นเสียงดังคิ้งข้อง แหงแตกในลั่นจัด อันปุถุชนคนเฮาเคร่งครัด จักว่าอั้นเปียงใด ถ้วยกับจ๊อนยังฮู้กระทบ ก๋านทะเลาะเบาะแว้งขัดแย้งซึ่งกั๋นและกั๋น ย่อมมีเกิดขึ้นเป๋นเรื่องธรรมดา ถ้วยกับจ๊อนยังฮู้ฟัดกั๋น ก็หื้ออภัยกั๋นเหีย เพราะว่าคนเฮาอายุบ่เถิง 100 แถมบ่เมิน บ่เขาก็เฮาก็ต้องต๋ายเหมือนกั๋น เวลาตี้มีจีวิตอยู่ ยิ่งเป๋นคนอยู่ในหมู่บ้านเดียวกั๋น ไปตี้ไหนตางใดก็ปะกั๋น จะไปจังกั๋นอะหยัง เพราะอุปนิสัยของคนเฮานั้นมันแปลกอยู่อย่าง คือเวลาไปงานบ้านใต้บ้านเหนือเนี่ย ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ มักจะถามหาคนจัง จังเปิ้นขนาดก็ถามหาเปิ้นอะ อี่วอกนั้นมากาอะ คนดีๆ บ่มีใผถาม ถามหาคนจัง โบราณเปิ้นยังว่า เราเวลามีก๋านมีงานบ้านใต้เมืองเหนือเนี่ย ลองสังเกตผ่อเต๊อะ คนตี้ฮักเนี่ยเขาต้องถามหา ถามหาก้าคนตี้เขาจัง มันมีกำอู้แถมกำนึ่งตี้ครูบาอาจ๋ารย์เกยอู้ในขณะตี้สนทนากั๋น ว่าคนใดกึ๊ดว่าตั๋วเองหลวก คนนั้นคือคนง่าว คนตี้กึ๊ดว่าตั๋วเองง่าว คนนั้นคือคนหลวก คนฉลาด คนจะดี มันตึงดีแต่ผ้าอ้อมปอก คนจะวอก มันตึงวอกตั้งแต่น้อย จ๋นตะฮอดผมงอกเต็มหัวมาก็ตึงวอก มีแถมกำนึ่งตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ คนตี้เปิ้นฉลาด เปิ้นบ่ดูถูกคนง่าว เพราะว่าคนเฮาจะต้องปึ้งปะอาศัยกั๋น อย่างอี้เป๋นต้น มาเก่า ใค่มั่งมี หรือว่าใค่ร่ำใค่รวย อย่าเป๋นคนขี้คร้าน อยากจะเยียะก๋าน หรือว่าใค่ทำงาน จะไปเป๋นคนนอนตื่นขวาย คนตี้นอนตื่นขวายนี่ใผตึงบ่ประสงค์อะ จะจ้างมันเยียะหยังใผก็บ่จ้างอะ เปิ้นผ่อข้าม โอ้ มันลุกขวาย บ่ตันกิ๋นอะ บ่ได้กิ๋นหยังกับเปิ้นอะ สมัยโบราณเปิ้นบอกว่า ถ้าใผใค่กิ๋นผักยอดเก๊า ให้ลุกเจ๊าๆ ถ้าเฮาลุกขวายจะไปเก็บผักมาแก๋งนี่ บ่ตันได้กิ๋นนะ ปี้น้องต้านผู้ฟัง เหลือกะตอมันนะ ค่าวฮ่ำกำบ่าเก่า คนเฮามนุษย์เกิดเกิดต๋ายต๋าย หาตี้สบายตี้ไหนบ่ได้ มัจจุราชกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกรรมมันมาส่งยู้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊กข์ คนมีคนจ๋น เจ้าคนนายคน ก็ต๋ายหมดเสี้ยง ก็ต๋ายหมดเสี้ยง อันนี้เป๋นความจริง ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย ทุกคนตี้เกิดมาเนี่ย เมื่อเฮามีเกิด มันก็มีความเปลี่ยนแปลงแปรผันในท่ามกลางท่ามปลาย แล้วในที่สุดก็จะต้องแตกสลายก๋ายเป๋นขี้เถ้า ก๋ายเป๋นขี้ดิน นะ บ่ว่าเฮาจะอยู่ตี้ไหน เฮาจะเป๋นเศรษฐีมีเงิน จะเป๋นคนยากจน จะเป๋นคนขอทาน จะเป๋นคนอย่างใดก็แล้วแต่ บ่สามารถตี้จะหนีความต๋ายไปได้ เมื่อเถิงคราวกรรมมันมาส่งยู้เฮาทุกผู้นายคน บ่ว่าตุ๊กข์ดีมีจ๋น เจ้าคนนายคนก็ต๋ายหมดเสี้ยง ต๋ายเหมือนกั๋นหมด อันเนี้ยเป๋นอุทาหรณ์สอนหื้อ ว่าในขณะตี้เฮาเกิดมาเป๋นคน เฮาอยู่เมืองคนเนี่ย เฮาจะต้องฮักกั๋น เฮาจะต้องฮัก แล้วก็มีความสมัครสมานสามัคคี เป๋นน้ำหนึ่งใจ๋เดียว บ่ถือโต้ษโกรธใผผู้ใด วันใดตี้เฮาเผลอพลาดทำความบ่ดีก็หื้อรำลึก นึกเถิงว่าสิ่งนั้นมันบ่ดี ต่อไปจะไปเยียะแถม หื้อตั้งต๋นหื้อเป๋นคนดีของลูกของเต้า ตั้งต๋นหื้อเป๋นคนดีของลูกของผัว ของลูกของเมีย เป๋นผัวก็หื้อเป๋นตั๋วอย่างหื้อเมีย เป๋นเมียก็เป๋นตั๋วอย่างหื้อผัว หื้อเคารพนับถือกั๋น มันเถิงจะอยู่เย็นเป๋นสุข แล้วก็เป๋นแบบหื้อบ้านใก้บ้านฮิมได้ ได้ เป๋นตั๋วอย่างหื้อลูกหื้อหลาน ต๋ายนั้นมันเรื่องง่าย ปี้น้องต้านผู้ฟัง รถจนเสาไฟฟ้าตุ้มลวดต๋าย ขี่รถข้ามถนนบ่ผ่อซ้ายบ่ผ่อขวา รถจนตุ้มก็ลวดต๋าย แต่ว่าจะเกิดเนี่ยมันยาก ปี้น้องต้านผู้ฟัง ต๋ายมันง่าย จะเกิดน่ะมันยาก ในโอกาสตี้เฮาเกิดมาเป๋นคน ทุกคนมีบุญเก่า ถ้าคนบ่มีบุญนี่บ่ได้เกิดเป๋นคน เมื่อเฮาเกิดมาต๋ามนาบุญ เมื่ออดีตจาติปางก่อน จาตินี้เฮาก็ต้องสั่งสมบุญไว้ สั่งสมบุญไป เตื้อเล็กเตื้อน้อย ก๋านทำบุญก็มีหลายอย่างหลายอัน แต่ละอย่างแต่ละอันตี้เฮากึ๊ดจะทำ ก็หื้อทำด้วยความตั้งใจ๋ บ่ใจ้จ๋ำใจ๋ทำ เขามาจวนนะ คันเขาบ่จวนตึงมา นี่เป๋นต้น มันบ่ได้กุศล ถ้าเฮาทำด้วยความตั้งใจ๋ ปี้น้องต้านผู้ฟัง เป๋นกุศลอย่างมากมายมหาศาล อันนี้เป๋นสิ่งตี้ขอฝากว่าในโอกาสตี้เฮาเกิดมาเป๋นคน ซึ่งมันเกิดยากจะต๋าย เกิดยากขนาด มันยาก ต๋ายมันเรื่องง่าย เพราะฉะนั้นเฮาก็ต้องร่วมกั๋นทำความดี มีความสมานฉันท์ มีความฮักความสามัคคี ทำตั๋วอย่างหื้อเป๋นแบบอย่างแก่ลูกแก่หลาน แก่คนในสังคมชุมชนของตั๋วเอง อยู่ก็หื้อเปิ้นม่วนอกม่วนใจ๋ จะหนีไปก็หื้อเปิ้นเสียดาย หื้อเปิ้นเอิ้นจ๋าเถิง เอ้ย กึ๊ดฮอดบ่าน้อย กึ๊ดฮอดบ่านาย กึ๊ดฮอดลุงนั้น กึ๊ดฮอดอ้ายนี้ มันอยู่บ้านเฮาหยังมาม่วนเนี่ย บ่ใจ้ว่า เออ มันไปก็ดี ต๋ายก็ดี ทำหื้อเปิ้นเบาอกเบาใจ๋ อย่างนี้บ่ใจ้ บ่ใจ้ค่าของคนเฮา เถิงจะเป๋นเจ้าจ๊างหรือมหาเศรษฐี ถ้าจื้อเสียงบ่ดี บ่มีใผอวดอ้าง จื้อเสียงเฮาดี เถิงแม้นนอนต๋ายกระด้าง ก็มีคนอวดอ้างยินดี อันนี้ก็เปรียบเปรยหื้อฮู้ว่า แม้นว่าจะมั่งมีเถิงขั้นเป๋นเศรษฐี แต่เป๋นคนบ่ดีอะ ปี้น้องต้านผู้ฟัง มันเป๋นคนบ่ดีอะ มันจะรวยขนาดไหนก็แล้วแต่นะ บ่มีใผชอบ บ่มีใผสู้ คนบ่ดีนี่นะ มันจะร่ำจะรวยจะมั่งจะมีนะก็แล้วแต่นะ มันบ่ดีอะ ไปตี้ไหนใผก็ตึงบ่ชอบ แต่ถ้าเฮาเป๋นคนดีมีคุณธรรม แม้นว่ามันบ่มีหยัง ไปตี้ไหนเปิ้นก็ชอบ แม้นว่ามันจะเสี้ยงอายุต๋ายไป ก็จะมีคนยกย่องสรรเสริญ เอ้ย กึ๊ดเถิงหามันน้อ มดง่ามมักน้ำมันหมู ศัตรู๋มักใส่โต้ษ คนขี้โกรธมักเสียเข้าเสียของ คนจ๋องหองบ่มีเปื้อน คนบ่ล่งบ่เลื่อนเปิ้นจังสลิด คนมีความผิดจั้งแป๋งหน้าโศกเศร้า คนตี้มักเหล้าก็มักจิ๊นมักป๋า เป๋นอาหารมันน่ะเนาะ แกล้มเหล้า แม่มารเปิ้นมักส้ม คนเฒ่าขี้จ่มลูกหลานจัง คนขี้จิบ่มีเปื้อนป๊อง คนมักแต่งมักย่องบ่มีสตางค์ เออ อันใดงามๆ มันก็ซื้อมาใส่ประดับตั๋วมันเนี่ยหมด มันก็เลยบ่มีสตางค์ ตี้ใดเปิ้นบ่เจิญ บ่ควรดีไป เออ อันนี้สำคัญน่ะ ปี้น้องต้านผู้ฟัง บางทีเปิ้นบ่ได้เจิญ เป๋นงานเฉพาะของเปิ้น เฮาไป เปิ้นบ่ได้ตระเตรียมไว้ต้อนฮับเฮา โลภก๋านโลภงานเตี้ยงจักได้เป๋นดี ถ้าใผไปโลภอิตถีนารี ใค่ได้กิ๊กอี้เนาะ ไปมีเมียไว้หลายๆ คนนี่นะ บ้านหั้นก็มี อำเภอนั้นก็มี ตี้ปู๊นก็มี ตี้เพ่ก็มี คนประเภทนี้ครูบาอาจ๋ารย์บอกว่าจะได้เป๋นขี้ข้าว่ะ ปี้น้องต้านผู้ฟัง จะได้เป๋นขี้ข้าในอนาคต มีจ้านหน้าจ้านเนี้ยไอ้ลูก คนโลภก๋านโลภงานจักได้เป๋นดี เนี่ยก๋านทำงานหมั่นขยันหมั่นเพียรนี่นะ จักได้อยู่ดีกิ๋นดี มีสตางค์ใจ๊ โลภอิตถีนารี มีเมียหลาย จะได้ก๋ายเป๋นขี้ข้า โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูตั๋วเดียว เปิ้นว่าจะใหญ่เต้าควาย เลี้ยงหมูหลาย เปิ้นว่ามักจะก๋ายเป๋นจ้อน อันนี้ป้อหลวงเจอมาละ ประมาณเมื่อปี๋ 2548 จ๋ำบ่ได้ว่าเดือนหยัง เปิ้นมอบหมูหื้อ 48 ตั๋ว ปี้น้องต้านผู้ฟัง 48 ตั๋ว บ่ได้กึ๊ดเถิงว่าหมูมันจะต้องกิ๋นอาหาร ก็มากึ๊ดเถิงว่าหมู 48 ตั๋วเนี่ย ถ้าเฮาขายตั๋วละอย่างน้อยๆ 2,000 เนาะ ก็จะได้เงินตะอั้นตะอี้ ก็จะเอามาเปาะมาฮอมเป๋นเงินก๋องทุน สมทบก๋องทุนแม่ของแผ่นดินอี้เนาะ เอา ปี้น้องต้านผู้ฟัง เป๋นก๋านกึ๊ดผิดขนาด เพราะว่าหมูมันกิ๋นข้าว กิ๋นแกบ วันใดถ้าว่าแกบบ่มี ข้าวบ่มี อาหารบ่มีหื้อมัน มันฮ้อง หมู 48 ตั๋วมันฮ้องดังสนั่นปั่นปื๊นไหน อยู่ไหนมันห้ามฟัง ก็เลยเป๋นจ้อนไปจัดเมินอะ เลี้ยงหมูหลาย เปิ้นว่าจะก๋ายเป๋นจ้อนเป๋นแต๊ปี๋นั้น แผ่ไมตรีคบท่านเหล่าบัณฑิต ไว้เป๋นมิตรเราเถิดเกิดราศี ทำสิ่งใดจะได้ไม่ราคี คบคนดีเป๋นศรีสง่างาม ชนะอื่นหมื่นแสนแม้นร้อยครั้ง แต่ถ้ายังแพ้กิเลสและเหตุผล ไม่ยิ่งใหญ่ไปกว่าปัญญาชน ผู้ข่มจิตพิชิตตนเพียงหนเดียว ก็อันนี้เปิ้นเขียนมา แล้วเปิ้นเป๋นคนไทยตวย ปี้น้องต้านผู้ฟัง ว่ารายก๋านของป้อหลวงเนี่ย สาระธรรมกำบ่าเก่า ค่าวห้ามอะหยัง ตั้งแต่ก็อู้ไทยเนาะ อู้เมืองไปปะแลดไทย อู้ไทยมาปะแลดเมือง เพราะว่ารายก๋านของป้อหลวงนี่คนไทยก็ฟังนะ ปี้น้องต้านผู้ฟัง ไปกรุงเทพฯ เขายังเปิดฟัง เฮายังตกใจ๋ โห มันไปฟังได้ ได้สถานีวิทยุไป เห็นมาเผียวเพ้เนาะ เป๋นว่าเปิ้นฟังในอินเทอร์เน็ต ฟังทางอินเทอร์เน็ต เนี่ย ตี้อ่านไปตะกี้นี่คือปี้คนตี้อยู่สุพรรณบุรี เปิ้นเขียนส่งมา ต๋อนนี้เฮาอ่านหื้อฟังแล้วเนาะ เฮาอ่านหื้อฟังแล้ว แล้วก็ป้อหลวงบ่ได้ไปจัดรายก๋านตางสถานี ตี้ห้องส่งสถานี นั่งจัดรายก๋านตี้บ้าน ถ้าต้านใดจะโทรเข้ามาก็โทรตี้หมายเลข 053 110 638 053 110 638 ถ้าโทรเข้ามือถือนี่มันโทรยาก ถ้าคนบ่คล่องนี่นะ ป้ออุ๊ยแม่อุ๊ยโทรบ่คล่อง กดอยู่หั้น ประนมหัตถ์นมัสการผ่านพระพุทธบริสุทธิ์งดงามต๋ามวิถี พระสงฆ์ผู้งดงามด้วยความดี คือสิ่งที่เราน้อมนำจำใส่ใจ ไม่ควรไหว้ด้วยกายเราเพียงเท่านั้น แต่ควรมั่นในหลักธรรมนำนิสัย ทำความดีละชั่วเกรงกลัวภัย บาปใดๆ อย่าใกล้ชิด จิตงดงาม อันศีลทานภาวนาอย่าเลยละ อุตสาหะสืบสร้างทางสวรรค์ นิสัยส่งคงนิพพาน ไม่นานคันเกษมสันต์ แสนสุขสิ้นทุกข์ภัย มนุษย์เราจะได้ดีเพราะใจสูง เลิศกว่าฝูงเดรัจฉานเพราะก๋านสาม ก๋านสามคือหยัง คือกาย วาจา ใจ๋ คบไตรงาม พยายามฝึกฝนให้ตนดี ติเตียนตนค้นหาผิด วินิจฉัยชำระใจให้ผุดผ่อง อย่าหมองสีกำจัดบาป ทำแต่บุญพูนทวี ให้เกิดมีเลิศล้นจนตัวต๋าย อันนี้ของปี้น้องสุพรรณบุรีเนาะ ของปี้น้องสุพรรณบุรีตี้เขียนส่งมา ก็มาอ่านหื้อฟังแล้วนะ แม้เนื้อหนังเราฝังเผา เปื่อยเน่าหมด เกียรติยศยังคงอยู่ไม่รู้หาย คุณความดีคือจื้อเสียงที่เคียงกาย แม้นตัวตายปวงประชาเฝ้าอาลัย เอาความดีเป็นแกนกลางของชีวิต เอาความคิดเป็นเครื่องช่วยอำนวยผล เอาการงานเป็นกลไกภายในตน นี่แหละคนมีคุณค่าราคางาม มีสุภาษิตคติเตือนใจ๋ต๋อนนึ่งตี้เฮาและต้านตังหลาย ควรจะนำมาเป๋นข้อคิดประดับสติปัญญาตน เปื้อหื้อฮู้จักตนเอง อันจิตใจ๋ของคนเฮานี่บางครั้งก็เป๋นมาร บางครั้งก็เป๋นคน บางเตื้อก็เป๋นพระ จับใส่ซ้ำเตื้อก็เป๋นเตวดา บางเวลาก็เป๋นพรหม คนเฮานี่ปี้น้องต้านผู้ฟัง เป๋นไปได้กู้อย่างต๋ามกาลเวลาของชีวิต ครูบาอาจ๋ารย์เปิ้นจะกล่าวเป๋นภาษิตไว้ว่า จะปลูกพืชก็ต้องเตรียมดิน จะกิ๋นก็ต้องเตรียมอาหาร จะพัฒนาก๋านงานก็ต้องเตรียมคน จะกระทำก๋านใดก็แล้วแต่ จะหื้อมันได้ผล ก็ต้องมีก๋านพัฒนาตี้จิตใจ๋ของตั๋วเอง ก็ต้องมีก๋านพัฒนาตนเองเหียก่อน ก่อนตี้เฮาจะไปพัฒนาคนอื่น อันนี้ก็เป๋นเรื่องตี้นำมาฝาก ข่าวเรื่องศีลห้าข้อ โดยหลวงป้อตุ๊ลุงบุญปั่น บุญญธรรมโม ภิกขุวัดพระนอนแม่โป่ง เปิ้นเขียนแต่งหื้อเหมิน วันนี้ก็จะมาอ่านหื้อฟังแถมรอบนึ่ง โอวาตัง กายังเลิศล้น บ่ผิดแผกพ้นวินัย กองศีลคนเฮามนุษย์ จุ่งตั้งใจ๋หนิม หื้อกึ๊ดคะนิง ก๋ำเวรบาปกล้า เกิดมาซ้ายก๋ำ กระตำล่วงหน้า บ่มีเวลาจะยั้ง เวียนว่ายเวียนต๋าย ก๋ำเวรอันนั้นมาปังตอกซ้ายตี้ดุล ตั้งต้นใหม่เต๊อะ หื้อมันหายสูญ จุ่งกระตำบุญ ถือเอาศีลห้า อย่าเบียดเบียนกั๋น ก๋ำเวรบาปกล้า บ่ควรดีทำเลิกเต๊อะ หันเปิ้นมีของเงินทองเปิดเลอะ อย่าลักโลภได้ชิงเอา ลูกเมียเปิ้นนั้น อย่าได้กวนเก๋า ลู่ชิงเอา เป๋นจู๊ร่วมข้าง อย่าจุเขาหลง เข้าดงป่ากว้าง จุผัวจุเมียเป๋นฮ้าง จุเปิ้นสิบหาย อันใดบ่คั้ง ก๋ำบาปกล้าตวยตัน สุรายาพิษนี้ก็เหมือนกั๋น ก่อความรำคาญ เดือดฮ้อนจาวบ้าน เอี่ยวบุบเอี่ยวตี๋ บ่ดีเสี้ยงต้าน ดวงศีลดวงธรรมบอกไว้ ต้นเหตุของมันเป๋นอย่างนี้ไส้ หมู่เฮาบ่ได้สุขบาน หมู่ชอบเล่นจู๊นี้ก็เหมือนกั๋น ต้นงิ้วหนามดำ หนีตึงบ่ป๊น หมู่หมาปากกอง มันไล่ขบก้น ล่นขึ้นบนต้นงิ้ว หมู่ก๋าปากตอง มันซ้ำมาลิ้ว สาบลากติ้วตังบน เลือดเยาะเลือดย้อย อาบลงยังต๋น ต้นงิ้วหนามคม งอขึ้นตังปิ้น หื้อมีขันตีจะไปใจ๋หิ้น ก่อความวุ่นวายสะต๊อน อวดฮู้เป๋นหัว จาวบ้านเดือดร้อน บ่เป๋นกลุ่มก้อนกั๋นไป แตกเป๋นเหล่าก๊ก บ่สบายใจ๋ กึ๊ดสังอันใด มีก้าจะยุ่ง ขอสร้างความสุข ปอหื้อมันกุ้ม จีวิตใผมันเต้านั้น บ่เมินก็ต๋าย มีใผพ่องนั้น อยู่ก้ำโลกล้าเมืองคน หื้อฮักกั๋นไว้ เมื่อเฮายังต๋น อย่าไปยุยง จ๋าขวัญเล่าหน้า เกิดมาร่วมกั๋นในของแหล่งล่า ตานฮอมกั๋นมาตี้วัด ได้โขดหื้อกั๋น บ่ว่าน้อยนัก ควรยกโต้ษหื้อกั๋นไป อารมณ์คนนั้นบ่ว่าใผๆ บางทีว่าไปบ่กึ๊ดถี่ถ้วน จะไปถือกั๋น กึ๊ดไปกว้างๆ บ่เป๋นประโยชนะ หื้อฮักแปงกั๋น จักได้เปิ้งปะ ยามเมื่อได้เมื่อยไข้ต๋ายนอน ก็เปิ้งปี้น้องจาวบ้านตังผอง จ้วยกั๋นไปฮอม ถวายตานไปหื้อ กั๋นเขาว่าหยัง หื้อดักจื้อกื้อ อย่าถืออย่าตือทิ้งละ คนมีความอดย่อมได้เป๋นพระต๋นแก่นกล้าบุญเรือง เก้าอด 10 เยื้อน นั่งแต้นคำเหลือง กำโบราณเมืองว่าไว้เน่อเจ้า ต่อนี้ไปแถม ผัวเมียกู้เฝ้า จ๋ากำนักเบาจ่มฟ้อง หื้อมีขันตีเน่อนายนาดน้อง ฝากผีฝากไข้กั๋นไป ฮ่วมสุขฮ่วมตุ๊กข์ ใผบ่ว่าใผ ปึกษากั๋นไป เข้ากั๋นล่องๆ ฝ่ายตังตั๋วแม่ญิง อย่ามักนุ่งย้อง หื้อเก็บเงินทองเอาไว้ เมื่อเฮาแก่ตั๋วจักได้เอาใจ๊ ยามเมื่อแก่เฒ่าชรา ป้อจายนั่นแหละ หื้อหมั่นฮิหา กั๋นได้เงินมา มอบหื้อกู้เฝ้า จะไปคบกั๋นเล่นไพ่กิ๋นเหล้า กัญชายาเมาขอย้าง เล่นจู๊จักกั๋นจักได้เป๋นฮ้าง ผิดศีลข้อห้ากาเม ข้อศีลห้ามไว้อย่าได้ใจ๋เหว จะไปคิดเตผัวเมียร่วมข้าง ผัวดีเมียดีใผก็อวดอ้าง ต๋ามกำโบราณว่าไว้ ผัวเกี้ยวเมียแสง เงินคำบ่ไร้ จักไหลลิ่งเข้ามา ผัวเผตเมียยักษ์ ด่ากั๋นหมู่หมา คิงๆ ฮาๆ มันใจ๊บ่ได้ เบี้ยหอยเงินทองตึงบ่มาใก้ ฮ้อนเหมือนฟืนไฟอ่าวลุก ตกปางปายลูน ก๋ายเป๋นคนตุ๊กข์ ปาถุงห่อข้าวขอตาน ผัวเมียฮ่วมฮัก จุ่งหื้อฟังกั๋น จะไปฟังกำเล่าเหนือเล่าใต้ ต๋าเฮาบ่หัน จะไปนับได้ เจื้อกำไปส่อฟ้อง เขาจุผิดกั๋น ผัวเมียฮ่วมซ้อน มันมีอย่างอี้คนเฮา บ่หันแน่แต๊ จะไปเจื้อฟังเขา จะไปหูเบา เอาแน่บ่ได้ บุญญธัมโม ขอสานกราบไหว้ เมื่อจ๋ากำใดต่ำจ๊า ได้เขียนกลอนสาน เป๋นกำหยาบจ๊า ขออภัย เพราะข้าหวังดี ขออภัย ขอหื้อญาติโยม วงศาปี้น้อง สุขเกษมศรี สุขภาพดี เกษมจื้นหน้า ข้อเจ็บข้อเป๋น ภัยเวรบาปกล้า อุบาทว์โรคาสิ่งร้าย ข้ออย่ากังวล ถอยหนเคลื่อนย้าย อย่าเตียวต้องฝ้ายมาลุม เหมือนหยาดแห่งน้ำตกใส่โกสุม ดอกบัวปทุม บ่ติดอยู่ใต้ ก้ำศาสนาองค์คำตี้ไหว้ หื้อรุ่งเรืองไปอย่าละ หื้ออยู่ด้วยศีล กิ๋นด้วยธรรมะ สนุกจื้นหน้ากั๋นไป คุณพระพุทธะ คุณพระธรรมะ คุณพระสังฆะ แก้วสามตะไหล ปลูกไว้ดวงไทย จิตใจ๋แห่งข้า จิตใจ๋แห่งข้า อันนี้ก็เป๋นกำกลอนกำค่าว เรื่องศีลห้า ตี้จริงถ้าเฮาเอาจ๊อยนี่จัดม่วน ปี้น้องต้านผู้ฟัง อ่ะ มาว่ากั๋นต่อเถิง ความเพียรเป๋นสมบัติของนักสู้ ความฮู้เป๋นสมบัติของนักปราชญ์ ความฉลาดเป๋นสมบัติของนักคิด ความมีระเบียบทุกชนิดเป๋นสมบัติของคนดี ยึดธรรมะเป๋นหลัก หนักแน่นในเมตต๋า บ่อิจฉาคนอื่น บ่ฝ่าฝืนกฎสังคม บ่นิยมก๋านทุจริต บ่คิดนอกใจ๋คู่ครอง บ่ทดลองสิ่งเสพติด บ่คิดเล่นก๋านพนัน มุ่งมั่นทำความดี หลีกหนีความชั่วร้าย บ่ทำลายหรือว่ากึ๊ดทำลาย หื้อกึ๊ดในตางสร้างสรรค์ แล้วก็ยึดมั่นความถูกต้อง ปี้น้องต้านผู้ฟัง ยิ่งถ้าใผเป๋นผู้นำ เป๋นข้าราชก๋าน บ่ว่าจะเป๋นฝ่ายไหนทำหน้าตี้อะหยังก็ต๋าม ถ้าทำได้อย่างเนี้ย หื้อจริงใจ๋กับปี้น้องประชาชน ประพฤติปฏิบัติต๋น หื้อน่าเลื่อมใสศรัทธา ฮู้ปัญหาของเปิ้นจาวบ้าน มีผลงานปรากฏหื้อหัน ดีเด่นในคุณธรรม กล้าตี้จะนำปี้น้องประชาชน แล้วก็ศรัทธาในระบอบประชาธิปไตย มีจิตใจ๋เสียสละ เฮาเป๋นคนใหญ่แล้วลอ เป๋นคนนำเปิ้น ชีวิตและร่างก๋ายของเฮา จิตวิญญาณของเฮา ก็จะต้องเป๋นของปี้น้องประชาชน เพราะเฮาเป๋นผู้นำหรือว่าเป๋นข้าราชก๋าน บ่ว่าจะฝ่ายไหนก็แล้วแต่ เพราะเฮาเป๋นข้าแผ่นดิน ก็จะต้องทำประโยชน์หื้อเกิดกับแผ่นดิน โดยเฉพาะปี้น้องประชาชน ชุมชนจะเข้มแข็งได้ ก็ปี้น้องจาวบ้านก็จะต้องอยู่ดีกิ๋นดี มันถึงจะเข้มแข็ง ถ้าตราบใดยังเหมือนนก เซาะหากิ๋นเจ๊ากิ๋นค่ำ ได้กิ๋นอิ่มพ่องบ่อิ่มพ่อง ในความเข้มแข็งก็เกิดขึ้นเยียะ อันนี้ก็เป๋นสุภาษิตตี้ปี้น้องตังสุพรรณเขียนส่งมาหื้อนะครับ สุภาษิตคติเตื๋อนใจ๋แถมบทนึ่ง อันเนี้ยก็เป๋นสิ่งตี้เฮาจะต้องได้อู้กั๋นบ่อยๆ อู้กั๋นจืดเจือ คนใหญ่ลืมตั๋วเนี่ย คนใหญ่แล้วลืมตั๋ว น่ากลัวยิ่งกว่าละอ่อนดื้อ ข้อนี้สำคัญ ความวุ่นวายตี้มันเกิดขึ้นตึงวันตึงวันนี่ก็เพราะว่าคนเฮานั้นลืมตั๋ว ลืมตั๋ว ครูบาอาจ๋ารย์โบราณนักปราชญ์เปิ้นกล่าวไว้ว่า คนใดเป๋นคนอกตัญญู คือคนตี้บ่ฮู้จักบุญจักคุณของป้อแม่ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ บ่ฮู้จักบุญคุณของปี้ของน้องตี้เกยจ้วยเหลือต๋นเอง พอได้ดิบได้ดีลืมเปิ้น แม้นกระทั่งเปื้อนฝูงตี้คบหาร่วมตุ๊กข์ร่วมสุขตวยกั๋น ลืมเปิ้นไปหมด คนประเภทเนี้ยปี้น้องต้านผู้ฟัง บ่ถ้าไปอิจฉามัน มีความเจริญได้บ่เมิน ต๋ายก็บ่ได้ไปเกิดดี หากว่ายังมีจีวิตอยู่เมืองคน ก็ฮิบ่มาก๊าบ่ขึ้น นี่ครูบาอาจ๋ารย์เปิ้นว่านะ คนอกตัญญูบ่ฮู้จักบุญคุณใผเนี่ย บางทีเปิ้นมาสอนจั๊ดดีก๋ายเป๋นฮ้าย ฮิหานี่ก็ได้คืบลงไปเป๋นศอก ได้ศอกลงไปเป๋นวา บ่มีความสุขเต้าต๋าย เพราะเป๋นคนอกตัญญู บ่ฮู้จักคุณของใผสักคนอะ คนตี้บ่ฮู้จักคุณคนนี่บ่ดีเน่อ ปี้น้องต้านผู้ฟัง เปิ้นว่าไว้ว่าบ่ดี บ่ดีแต๊ บ่ดีว่า มันเป๋นคนบ่ดี อ่ะ มาอู้กั๋นเถิงคนอกตัญญูบ่ฮู้จักคุณคนเนี่ย แถมประเภทนึ่งเนี่ย ปี้น้องต้านผู้ฟัง หันเปิ้นว่านี่ บ่ว่าเขาคนนั้นจะเป๋นญาติปี้น้อง เปื้อนฝูงเปื้อนบ้าน จะเป๋นผู้ตี้มีความหวังดี ตี้เกยหื้อก๋านจี้แนะ และหื้อก๋านอนุเคราะห์จ้วยเหลือ เออ พอมันหันเปิ้นดีสักหน้อย หาว่าเปิ้นล้ำหน้ามันน่ะเมาะ หาตางทำลาย คนตี้มันบ่ดีน่ะ คนอกตัญญูเนี่ย วันๆ มันตึงบ่กึ๊ดอะหยัง กึ๊ดก้าจะแสวงหาประโยชน์ใส่ตั๋วมัน ทำอะหยังก็เปื้อตนเอง กิ๋นของเปิ้นไว้ของตั๋ว บ่พิจารณาเถิงกรรมดีกรรมชั่วของตน ถือตั๋วแน่ ถือตั๋วแน่ คนประเภทตี้กล่าวมานี้ ปี้น้องต้านผู้ฟัง ระวังไว้เต๊อะ ความตุ๊กข์ความยากจะเกิดขึ้นกับตั๋วของมัน เพราะว่าก๋านกระทำเนี่ย ปี้น้องต้านผู้ฟัง จะว่าใผบ่ฮู้บ่หันบ่ได้นะ เพราะอย่างน้อยๆ ตั๋วเฮาก็ฮู้ละ เฮาไปเยียะอะหยังบ่ดี ตั๋วเฮาก็ฮู้ จะไปดื้อแพ่งว่ามันตึงมีใผหัน ปฏิเสธเสียงแข็งอะ เพราะว่าคิดว่ามีใผหัน แต่จะไปลืมว่าตั๋วของต้านเอง ตั๋วของเฮาเองเนี่ยฮู้ ตั๋วของเฮาเองเนี่ยหัน นอกจากจะมีตั๋วของเฮาฮู้หันแล้ว ผีสางนางไม้ เตวบุตรเตวดาเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายเหล่านี้ลบหลู่บ่ได้น่ะ ลบหลู่บ่ได้ บ่เจื้อก็บ่ดีลบหลู่ เพราะว่าสิ่งตังหลายเหล่านี้มันมีจริง คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน อันนี้ครูบาอาจ๋ารย์เปิ้นว่า เอ๊ะ จะว่าในพุทธศาสนานั้นเปิ้นบ่หื้อเจื้อถือสิ่งเหล่านี้ก็บ่ใจ้ เพราะว่ามันกู้กั๋นมาตั้งแต่ไทยน่ะ หลายปันปี๋แล้ว หลายปันปี๋แล้ว อย่างสืบจะต๋าเอย ปู๋จาเตียนส่งเคราะห์ เรียกขวัญเอย มันมีตวยกั๋นมานมนานแล้ว คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน เฮาจะว่าตึงคนนึ่งผีบ่หัน อย่างน้อยๆ ตั๋วเฮาก็ต้องฮู้ว่าเฮาได้ทำอะหยังไป อันนี้ก็เป๋นสิ่งตี้นำมาฝากไว้ หื้อพิจารณาเถิงกรรมดีกรรมชั่ว จะไปถือว่าตั๋วนั้นแน่ คนเฮาเนี่ย มันมีใผเก่งเกินไปสักคนนะ ไอ้คนตี้เก่งกว่าเฮา มันต๋ายไปแล้ว ความตุ๊กข์ความยากจะเกิดขึ้นกับคนตี้ทำความบ่ดีเนี่ย เหมือนเงาตั๋วเก่า เหมือนเงาตี้ต๋ามตั๋วเฮาเนี่ย จะหาความสุขบ่ได้ในชีวิตเลย ถ้าเฮาอู้อย่างอี้ บางคนอาจจะบ่ฟังละอ่อน อาจจะบ่เจื้อ ปิดวิทยุบิดหน้าหนี แล้วทำไปเต๊อะ ปี้น้องต้านผู้ฟัง ทำไปเลย ใผสอนหยังก็บ่ถ้าฟัง ใผสอนหยังก็บ่ถ้าเจื้อ ก็บ่ต้องเยียะก๋านหยัง ยืมหั้นมาใส่นี่ ยืมนี่ไปใส่หั้น เยียะอย่างอี้ไปเรื่อยๆ บ่ถ้าทำมาหากิ๋นหยัง แล้วกำเดียวความตุ๊กข์จะมาเถิงตั๋วเอง แก้บ่ได้ แก้บ่ได้ จะเป๋นตุ๊กข์ บ่มีความสุขในชีวิตเลย เมื่อต๋ายไปพวกผีตังหลายจะลุมเอาบ่ากอกวัดหัวมัน เปิ้นหื้อโอกาสเกิดมาเป๋นคนล่ะ มันยังบ่ทำความดี ก๋านเกิดนั้นมันยาก ปี้น้องต้านผู้ฟัง จะไปซอกเกิดตี้ไหนสมัยนี้ เอายาคุม สมัยแต่ก่อนนี่ยาคุมนี่จะมีขายกั๋นตี้สาธารณสุขนะ มีตี้อนามัย เปิ้นฮ้องสาธารณสุขสมัยก่อน บ่ได้มีกู้ตี้กู้ตาง โอกาสตี้เกิดยาก เพราะฉะนั้นในโอกาสตี้เฮาเกิดมาเป๋นคน ก๋านตี้เฮาได้ปะได้ปบ ได้ยินน้ำเลียงเสียงปาก ได้อู้หากั๋น ถือว่าเฮาเนี่ยได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติปางก่อน ถ้าชาติปางก่อนเนี่ยเฮาบ่ได้ปะได้ปบ บ่ได้เป๋นปี้เป๋นน้อง บ่ได้หื้อก๋านจ้วยเหลือกั๋น จะว่าตางใดก็แล้วแต่ ชาตินี้ภพนี้เฮาย่อมจะบ่ได้ปะได้ปบกั๋น อย่างรายก๋านของป้อหลวง บางคนก็ว่ามีก้าคนสูงอายุ คนเฒ่าคนแก่ก็ฟังมันน่ะ ละอ่อนเขาบ่ฟัง ถ้าละอ่อนบ่โทรมานี่ป้อหลวงบ่เจื้อ ก็ทำหื้อละอ่อนเอารายก๋านของป้อหลวงเนี่ยไปทำเป๋นวิทยานุพนธ์ เอาไปทำเป๋นกิจกรรมผลงาน แล้วก็มาขอตั๋วป้อหลวงนี่ไป รวมไปเถิงสำนักงานองค์กรภาคต่างๆ อย่างขอไปจ้อยเนี่ย ต๋อนนี้ก็ติดต่อมาละ เอาไปทำแผ่นเติมซ้ำ แล้วก็บ่ใจ้คนบ้านเฮานะ ถ้าคนบ้านเฮานี่ก็เฮาก็บ่ตื่นเต้นเต้าใดละ เพราะมันเป๋นธรรมดา คนตางเหนือมันจะมีคนตางกรุงเทพฯ ตางสุพรรณ ตางระยอง ตางหยังนี่อู้กั๋นได้อยู่นะ ปอฟังกั๋นฮู้เรื่อง แต่ภาคใต้เนี่ย ปี้น้องต้านผู้ฟัง อ้าว ว่าบางพ่องก็ไปเก็บพริก เอาวิทยุไปห้อยหลักอยู่ตี้ก๋างฮอนพริก ป่อยป้อหลวงอู้ตากแดดหั้น เปิงอะ กำเดียวก็เจ็บหัว กำเดียวก็เป๋นหวัด เป๋นว่าเอาวิทยุไปห้อยตี้อัน แป๋งพริก บางต้านก็นอนหลับอยู่ในบ้าน เปิดวิทยุฟัง แต่ขอร้องอย่างเดียว จะไปติ้วเข้าห้องน้ำ เจ็บหัวตึงบ่หาย ก้วสารพัดนึกตี้แต๊จริงของคนเฮา ครูบาอาจ๋ารย์เปิ้นกล่าวว่า บ่ได้อยู่ตี้เงินตี้ทอง บ่ได้อยู่ตี้อะหยังสักอย่าง อยู่ตี้จะก๋านฮู้จักใจ๊ความกึ๊ด ความวิตกกังวล อันนั้นแหละปี้น้องต้านผู้ฟังตังหลาย เป๋นศัตรู๋ เป๋นศัตรู๋ตั๋วทำลายชีวิตของเฮา ความวิตกกังวลเนี่ยนะ จะเยียะอะหยังก็กั๋ว จะไปตางใดก็กั๋วนะ อดีตคือความฝัน อนาคตคือความบ่แน่นอน บ่มีใผคนใดจะสร้างความเดือดร้อนหื้อกับตั๋วเฮา นอกจากตั๋วของเฮาเอง ถ้าเฮาบ่ทำน่ะ ความเดือดร้อนก็บ่เกิด เพราะว่าบ่มีใผมาทำความเดือดร้อนหื้อเกิดกับตั๋วของเฮา คนตี้คอยแต่จะเพ่งโต้ษว่าหื้อเปิ้นคนอื่น จูนปากใส่เปิ้นติ๊กๆ โดยบ่ผ่อตั๋วเก่า คนอย่างเอี้ย ปี้น้องต้านผู้ฟัง ถ้าปะมันตี้ไหนหื้อเว้นเน่อ จะไปใก้มัน จะไปใก้มัน คนตี้คอยแต่เพ่งโต้ษตั๋วเอง อันเนี้ยเปิ้นฮ้องว่าเป๋นคนหลวก คนฉลาด เป๋นบัณฑิต เพราะมันเพ่งโต้ษตั๋วเก่า สิ่งไหนกูได้ทำไปมันบ่ดี สิ่งไหนตี้มันดีก็แนะนำคนอื่นทำไปตวย สิ่งไหนตี้มันบ่ดี วันพูกจะไปเยียะเด็ดขาดนะ เพราะมันจะเสียค่าของความเกิดมาเป๋นคน ก๋านเกิดมาเป๋นคนอย่างตี้ว่านั้นมันยาก เมื่อเฮาเกิดมาแล้วก็สั่งสมความดีงามไว้เปื้อลูกเปื้อหลาน เปื้อลูกเปื้อเต้า จะได้อยู่เย็นเป๋นสุข จะได้เป๋นคนดีของสังคมชุมชน เป๋นคนดีของบ้านของเมืองของประเทศชาติ ฟัง ก็มาฟังสาระกำเก่า ใค่มั่งใค่มี หรือว่าใค่ร่ำใค่รวย อย่าเป๋นคนขี้คร้าน อยากเยียะก๋าน หรือว่าใค่ทำงาน จะไปนอนตื่นสาย กำเก่าทำกำนึ่ง อันนี้เปิ้นเขียนส่งมาหื้อ คนเฮามนุษย์เกิดๆ ต๋ายๆ หาตี้สบายตี้ไหนบ่ได้ มัจจุราชจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกรรมมันมาส่งยู้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊กข์คนมีคนจ๋น เจ้าคนนายคนก็ต๋ายหมดเสี้ยง ก็ต๋ายหมดเสี้ยง อันนี้เปิ้นเขียนส่งมาหื้อปี้น้องต้านผู้ฟัง แล้วก็ทำกำนึ่ง โลภก๋านโลภงาน เตี้ยงจักได้เป๋นดี โลภอิตถีนารี มีเมียหลาย จะได้เป๋นขี้ข้า ไอ้หนู โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูตั๋วเดียว เปิ้นว่าจะใหญ่เต้างัวเต้าควาย เลี้ยงหมูหลายๆ เปิ้นว่าจะก๋ายเป๋นจ้อนคนตี้เลี้ยงน่ะ กำเก่าของครูบาอาจ๋ารย์ตี้เปิ้นเกยกล่าวไว้ เปิ้นบอกว่ากำเข้าหู จะไปฟั่งถูออกปาก จักยากใจ๋ไปลูน ได้ยินเปิ้นว่าอะหยังมา จะไปฟั่งเอาไปอู้ บางทีกำตี้ได้ยินฟังจากกำปากของคนมานั้น มันอาจจะบ่เป๋นความจริงก็ได้ เอาไปฟั่งเอาไปอู้เหียก่อน ก็จะทำหื้อเดือดร้อนปายหลัง เปิ้นก็เลยบอกว่ากำเข้าหู จะไปฟั่งถูออกปาก จักยากใจ๋ปายหลัง มีแหมกำนึ่ง กิ๋นก็หื้อปอต๊อง ย่องก็หื้อปอตั๋ว กันใค่หัวก็หื้อใค่หัวแต๊ๆ มีความหมายว่า กิ๋นหื้อปออิ่ม บางรายนี่กิ๋นเกิน อย่างตี้เขาเล่ากั๋น บ่ากองเปิ้นได้ฮับเบี้ยยังชีพ เจ้าหน้าตี้เปิ้นมาแจก ยังบ่ตันได้ปิ๊ก แต่มันบ่มีร้านเหล้าปู้นละ ใส่เข้าไปสองแก้วสามแก้ว บ่ากองคณะตี้เปิ้นมาแจก มามอบ เดินตางปิ๊ก สวนตางมันปอเมาหลังแอะหลังแอ่น มือตะฮั้ว ฮากออกเป๋นงวงเป๋นงา มันเป๋นเรื่องจริงเนี่ย ปี้น้องต้านผู้ฟังตี้เขาเล่าเขาอู้กั๋นมา ก็เลยเอามาอู้กั๋นฟังต่อ กำบ่าเก่าหำกำนึ่ง กำบ่าหมี ใผบ่ว่า กำบ่าหมี ใผบ่ว่า เรื่องราวต่างๆ ตี้คนเปิ้นเอามาอู้เถิง มันมักจะมีมูลบ่นักก็น้อย ปี้น้องต้านผู้ฟัง นี่เป๋นกำบ่าเก่าตี้เปิ้นเขียนไว้ กำบ่าหมี ใผบ่ว่า เรื่องราวต่างๆ ตี้เปิ้นอู้เถิง มักจะมีมูลบ่นักก็น้อย แล้วบ่มีต้า น้ำแม่ไหนเนี่ย ถ้าบ่มีต้า ควายบ่ลง ควายจะเตียวก๋ายไปเหรอ ถ้ามีต้าหื้อมันลง มันตึงบ่ลง ไล่มันลง มันตึงบ่ลง บ้านหลังใด ตี้บ่มีตง บ่มีแวง ปูแป้นบ่ได้อยู่เนาะ กำบ่าเก่า บ่มีเรื่อง บ่มีราว ก็บ่มีใผอู้ บ่มีใผเอามาเล่ามาจ๋า โบราณว่า ถ้าเปิ้นเอามาอู้มาจ๋าเนี่ย มันต้องมีมูล ถ้ามีมูลใผบ่ว่าหรอก ท้องฟ้าเปล่งลึ้ง แดดวันค่ำฝนก็ตึงบ่ตก ถ้ามันบ่มืด ถ้ามันมืด ฟ้าบดฝน กำเดียวก็ฝนตกละ ถ้าฝนตกฟ้าก็ฮ้องลมก็มา กำบ่าเก่าหำกำนึ่ง งัวตั๋วใด กิ๋นหญ้าแยกหมู่ งัวตั๋วใดตี้มันบ่ชอบอยู่ตวยหมู่ เวลาไปกิ๋นหญ้าต๋ามข้างสวน ต๋ามก๋างต้งก๋างนา ต๋ามในแพะในป่า มันชอบแยกไปกิ๋นเนี่ยตี้คนเดียวมันนี่นะ กั้นบ่ต๋ายเปิ้นฆ่าก็จะต๋ายเสือขบ เปรียบได้เหมือนคน ปี้น้องต้านผู้ฟัง อวดตั๋วแน่ ถือว่าตั๋วเองดีเลิศกว่าคนอื่นๆ หรือว่า คิดว่าตั๋วเองนี่หลวกคนเดียว อันใดอันใดมันก็ฮู้เหียหมด หลวกกว่าเปิ้นหมด คนประเภทนี้เวลามีปัญหา บ่มีใผจ้วย เดือดร้อนคนเดียว หรือว่าต๋ายคนเดียว เหมือนงัวกิ๋นหญ้าแพงหมู่ กั้นบ่ต๋ายเปิ้นฆ่าก็ต๋ายเสือขบ อย่างว่านี่ เพราะมันเป๋นคนอวดดีอวดหลวก อวดฉลาดกว่าคนอื่นๆ คนไหนก็เป๋นคนง่าวไปหมด มันหลวกคนเดียวอะ พอมันมีเรื่องมีราว ใผตึงบ่ใก้มันสักคนอะ กำบ่าเก่าหำกำนึ่ง เผื่อฮู้คิง น้ำปิงปอแห้ง เผื่อฮู้คิง น้ำปิงปอแห้ง เปรียบได้เหมือนคนเฮา ก่อนตี้จะเยียะจะทำอะหยังลงไป บ่กึ๊ดหื้อดีก่อน บ่กึ๊ดหื้อดีก่อน เยียะไปแล้ว จึงจะมาฮู้คิง เผื่อมาฮู้คิงก็สายไปแล้ว แก้ไขบ่ตันละ นี่กำบ่าเก่า เปิ้นว่าไว้ เผื่อฮู้คิง น้ำปิงปอแห้ง ก่อนจะเยียะจะหยังนี่บ่กึ๊ด ก็ผ่านไป ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายการสาระสัปปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายการโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ ก็หมดเวลาละ ปี้น้องต้านผู้ฟัง รายก๋านของป้อหลวงจะมีวันจันทร์ วันพฤหัส วันศุกร์ 2 ทุ่มเกิ่งเถิง 5 ทุ่ม วันเสาร์ 4 โมงเถิง 6 โมงแมลง วันอาทิตย์บ่ายโมงเถิงบ่าย 3 สำหรับคืนนี้หมดเวลา เวลาหมด ขอปี้น้องต้านผู้ฟัง หลับนอนฝันดีเหมือนกั๋นกู้ผู้กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ